บุรุษเปิ้น เปิ้นกึ๊ดว่า โอ้ ตี้เปิ้นมีทรัพย์สินเงินทอง แม้กระทั่งมีชีวิตมีร่างก๋ายนี้ เกิดขึ้นมาในโลกใบนี้ ก็ย้อนตี้บรรพบุรุษของเปิ้นตังหลายนั้นน่ะ สั่งสมสร้างกั๋นมา เปิ้นไหว้สาบรรพบุรุษนะ เอ่ยจื้อเอ่ยนาม ปู่นั้นปู่นี้ หม่อนนั้นหม่อนนี้ ไล่มาจ๋นเถิงถ้าป้อต๋ายไปแล้วก็เอ่ยจื้อป้อเอ่ยจื้อแม่ อันนี้ศรัทธา คนจีนเปิ้นนับถือกั๋นอย่างอั้น เปิ้นถือความกตัญญูเป๋นหลัก เปิ้นบอกว่าคนใดบ่กตัญญูนั้น แม้กระทั่งว่าไปเป๋นเจ้าขุนมูลนาย เป๋นจอหงวน ไปเป๋นคนของพระราชาแล้ว ถ้าเปิ้นฮู้บ่ลูนมาว่า คนคนนี้เป๋นคนอกตัญญู ปลดออกจากต๋ำแหน่งเลยนะ อี่ป้ออี่แม่ เพราะอะหยัง เพราะเปิ้นบอกขนาดป้อแม่มัน มันยังบ่กตัญญู มันมาอยู่กับเฮาเนี่ย เออ ดีบ่ดีมันก็จะเป๋นไส้ศึกเหียก่ะ มันก็บ่กตัญญูกับเฮา ก็เลี้ยงมันไป มันอิ่มแล้วก็มันก็จะว้ายมาคบเฮาเอีย ศรัทธา เปิ้นนับถือเอาความกตัญญูเป๋นหลัก แล้วในตางพุทธศาสนา โอ้ บ่ต้องอู้เถิงพระพุทธเจ้า นิมิตตัง สาธุรูปานัง กตัญญูกตเวทิตา อี้วะ ดู ศรัทธา ความกตัญญูเป๋นเครื่องหมายของคนดี คนใดบ่ดีนั้นผ่อง่ายๆ คือมันเนรคุณ บ่กตัญญู คนบ่กตัญญูนี้ ถือว่าเป๋นคนบ่ดี แต่ถ้าจะฮู้ว่าคนนี้ดีบ่ดี เจริญบ่เจริญ ไปผ่อตี้ความกตัญญูหั้น ความกตัญญูมีก็บ่มี กตัญญูต่อป้อต่อแม่ กตัญญูต่อญาติปี้น้องครอบครัวอะหยังต่างๆ กตัญญูต่อครูบาอาจ๋ารย์ ต่อสถาบันชาติศาสนาพระมหากษัตริย์ เป๋นคนกตัญญู คนกตัญญูต้องเริ่มตี้กตัญญูต่อป้อต่อแม่ก่อน ถ้าบ่กตัญญูต่อป้อต่อแม่แล้ว บ่ต้องไปอู้เรื่องอื่น จะไปกตัญญูต่อสถาบันกา จะไปกตัญญูต่อครูบาอาจ๋ารย์นะ ยากศรัทธา ถ้าคนคนนั้นบ่กตัญญูกตเวทีต่อป้อต่อแม่ บุคคลหาได้ยากในโลกนี้ มีอยู่สองประเภท สองกลุ่ม กลุ่มตี้นึ่ง ปุพเพกตปุญญตา ก็คือคนตี้กระทำบุญต่อเฮามาก่อน คือว่าดูแลเฮานั่นแหละ ก็คือใผ ในตี้นี้ก็หมายเถิงป้อเถิงแม่ ปุพเพกตปุญญตา บุคคลตี้กระทำความดีต่อเฮามาก่อน กตัญญูกตเวที กตัญญู คนกตัญญู แล้วก็ฮู้คุณย่อมปอกตเวที ทำคุณตอบ อันนี้มีสองประเภทด้วยกั๋น ถ้าชัดๆ ก็คือป้อแม่ ป้อแม่ อันนี้คือบุคคลหาได้ยาก แล้วก็ลูกตี้กตัญญูกตเวที อันนี้หาได้ยากในโลกนี้ศรัทธา อันนี้ก็ถือว่าหาได้ยากเลยนะ ถ้าของหาได้ยากแสดงว่ามันเขียม มันบ่ค่อยมี ถ้ามันดีโลศรัทธา ทรัพย์สินเงินทอง ไอ้อย่างตี้เป๋นเพชรนิลจินดาของหายากนั้น เป๋นของตี้มีคุณค่าเสมอ คนจะมีคุณค่าโดยความกตัญญูกตเวที คนป้อคนแม่นี่บ่ต้องอู้เถิงแล้วว่าฮักเฮาแค่ไหน ทำคุณงามความดีแก่เฮาแค่ไหน ป้อแม่เปิ้นบอกว่าเป๋นพรหม จื้อของป้อของแม่นั้น นามของป้อของแม่นั้น ขยายออกไปก็คือป้อแม่คือพรหม พรหมก็คือผู้ตี้มีคุณธรรมเป๋นประดุจพรหม พรหมนี่มีคุณธรรมสี่ประก๋าน ใผมีคุณธรรมสี่ประก๋านนี้ เหมือนกับพญาพรหมตี้อยู่บนสวรรค์จั๊นฟ้าศรัทธา พญาพรหมนี่บ่ใจ้เป๋นได้ง่ายๆ นะ อย่าบอกหื้อ ฮะ ถ้าบ่มีความเมตตา บ่มีความกรุณา บ่มีความมุทิตา บ่มีความอุเบกขา เป๋นพระพรหมบ่ได้ พระพรหมมีหน้าอยู่สี่หน้า หน้าตี้นึ่งคือเมตตา เมตตาก็คือฮักเอ็นดู ศรัทธา เมตตาก็คือความฮัก ก็คือความเอ็นดู เมตตา กรุณา อันนี้ต่อจากเมตตา มีความฮักความเอ็นดู แล้วก็มีความกรุณาสงสาร อยากจะหื้อคนตี้เฮาฮักนั้นบ่มีความตุ๊กข์ ถ้ามีความตุ๊กข์ก็ขอหื้อป๊นตุ๊กข์ เยียะ ศรัทธา อันนี้คือความกรุณา เมตต๋า ความฮัก กรุณาก็ความฮัก ความเอ็นดู เออ มันอันใดจาใด มันเป๋นจาใด เมตต๋านี่ก็คือทั่วๆ ไป คือฮักลูกฮักเต้านี่เรียกว่าเมตต๋า เมตต๋าต่อคนตังหลายก็เช่นเดียวกั๋น เมตต๋าต่อสัตว์ก็เช่นเดียวกั๋น กรุณานี่ยกระดับขึ้นมาแหมหน้อย ในกรณีตี้เฮาเมตต๋า เฮาเอ็นดูนั้น เขาได้รับความตุ๊กข์ความยาก เฮาก็ปรารถนาดีอยากจะหื้อเขาป๊นตุ๊กข์ คอยจ้วยเหลือจะหื้อเขาป๊นตุ๊กข์ อันนี้เรียกว่ากรุณา ศรัทธา มุทิตาลู มุทิตานี้ก็คือถ้าลูกเต้าเข้าปันของเฮาบ่ตุ๊กข์บ่ยากหยัง อู้ได้ดิบได้ดี จบ ฮ่ำเฮียนจบมาได้ก๋านได้งานทำ เป๋นคนมีหน้ามีต๋าในสังคม เป๋นคนร่ำคนรวย เฮาก็ดีใจ๋กับลูกกับเต้าแม่นก่อ อันนี้เรียกว่ามุทิตา มุทิตาของป้อของแม่นี่เป๋นมุทิตาตี้บ่มีหยังเคลือบแฝงแอบแฝง ศรัทธาญาติโยม มุทิตาของคนทั่วไปบ่แน่นะ โอ้ ดีใจ๋ตวยเนาะ สาธุ สาธุ อี้นะ ในใจ๋ลึกๆ อาจจะบ่ใจ้อย่างอั้นก็ได้ โอ้ มันจะไปสักกี่น้ำ ถ้าเปิ้นถูกหวย มันจะถูกได้สักหมวกฮื้อหั้น โอ้ เดี๋ยวก็เสี้ยงหมดอะ เอียะ แต่ถ้าเป๋นป้อเป๋นแม่บ่อย่างอั้นนะ เป๋นมุทิตาตี้บริสุทธิ์ผุดผ่อง มุทิตาคนอื่นนี่บ่แน่ จัดงานมุทิตาผู้หลักผู้ใหญ่ โอ้ จัดงานวันเกิด คนตังหลายเอาของไปไหว้ เอาของไปมอบหื้อ เอา ขอหื้อเจ้านายอายุมั่นขวัญยืน ขอหื้อเจ้านายเจริญรุ่งเรืองในหน้าตี้ก๋านงาน ขอหื้อลูกปี้นี่เจริญ เจริญนะครับ เอียะ ศรัทธา ปากว่าอย่างอี้ แต่ใจ๋สักวันว่า เฮ้ย ถ้ามึงลงมากูก็จะขึ้นพ่อง บ่าใดมันจะแก่ บ่าใดมันจะต๋ายเหียหมดนี้ เอียะ ศรัทธา อันนี้คนทั่วไปจะมุทิตาบ่จริงใจ๋ แต่คนตี้เป๋นคนกตัญญู โดยเฉพาะลูกตี้กตัญญูนี้ ถ้าป้อแม่ตี้ฮักลูกนั้นจะมุทิตาด้วยความจริงใจ๋ จะฮักด้วยความจริงใจ๋ ศรัทธาญาติโยม เมตตา กรุณา มุทิตา แล้วก็อุเบกขา อุเบกขาคือหยัง คนตี้เป๋นพระพรหมของลูกนั้น ก็จะต้องเข้าใจ๋เหมือนกั๋น บางครั้งบางทีลูกเฮาอาจจะไปผิดพลาดผิด สมมุติว่าลูกเฮาเนี่ยไปผิดกฎหมายบ้านเมือง โอ้ จ๋ำเป๋นตี้ตางบ้านเมืองก็จะต้องลงโต้ษ ลงโต้ษ ลงทัณฑ์ หรือว่าแม้กระทั่งเขานั้นผิดต่อเฮา ศรัทธา ผิดต่อเฮา ทำหยังหื้อเฮาขุ่นมัวจิตใจ๋ก็ดี อะหยังก็ดีเนี่ย เออ เฮาในฐานะตี้เขาเป๋นลูก เออ เฮาก็บ่โต้ษ บ่โขด บ่หยังเขา อุเบกขาว่า เออ คนเฮาเป๋นเรื่องธรรมดา อาจจะเป๋นเวรกรรมมาก่อนเนาะ จาติก่อนบ่าลางเป๋นป้อเป๋นแม่กั๋นอย่างอี้ เฮาก็ต้องฮู้จักปลง ฮู้จักวาง ต้องเข้าใจ๋ว่า เออ คนเฮามีกรรมเป๋นของตั๋ว เขาเกิดมาด้วยกรรมของเขา เออ เขามาสร้างกรรมของเขา เออ ถ้าเขาหลุดเขาป๊นมา เออ จะได้สั่งได้สอนหื้อเขาได้ประพฤติเสียใหม่ หื้อเป๋นคนดี อันนี้จะเป๋น เปิ้นเรียกว่าอุเบกขา บ่ใจ้วางเฉย บ่สนใจ๋ใยดีอะหยัง อุเบกขาในตี้นี้ อุเปกขานี่เปิ้นว่าเข้าไปเพ่ง เข้าไปพินิจพิจารณา หื้อหันความจริง เรียกว่าอุเบกขาเนาะ อันนี้คือคุณธรรมของคุณป้อคุณแม่ คุณป้อคุณแม่จะหาไหนศรัทธา ใผตี้ไหนจะมีคุณธรรมอย่างป้ออย่างแม่เฮา เออ บางคนนี่ โอ้ มีป้อมีแม่อยู่ หันว่าป้อแม่ยากจ๋นเนี่ย ไปเจอคนตี้เปิ้นร่ำเปิ้นรวย เปิ้นมาฮักมาเอ็นดูเมตต๋า หันว่าเฮาเป๋นคนดีอย่างอั้นอย่างอี้ เปิ้นมาเมตต๋าคุณนา บางพ่องนี่ไปเอาคนอื่นเป๋นป้อเป๋นแม่ ฮักคนอื่นนักกว่าป้อกว่าแม่ของตั๋วเอง หันว่าเปิ้นเป๋นคนร่ำคนรวย เป๋นคนมีหน้ามีต๋า เลยไปพินอบพิเทาไปฮักเปิ้น ยกย่องเปิ้นเป๋นป้อเป๋นแม่ แต่ว่าป้อแม่ของตั๋วเก่านี่ดูถูกดูแควน บ่ผ่อบ่กอย คนอย่างอี้นี่อยู่บ่มึด ศรัทธาเหย ถ้าบ่มีความกตัญญูกตเวทีนี้ ในตี้สุด โอ้ ถ้าคนตี้เปิ้นฮักดูแลอุปัฏฐากอุปถัมภ์เนี่ย ฮู้ว่ากำพืชเฮาเป๋นคนจาใด โอ้ เป๋นคนบ่กตัญญูต่อป้อต่อแม่เนี่ย ความฮักมันก็จะหมดไป ศรัทธา แต่ความฮักของป้อของแม่นี้จาใดก็ต๋าม บ่เกยหมดจากลูก ฮักลูกจาใดตั้งแต่น้อยเถิงใหญ่ก็ฮักจาอั้น ศรัทธา นอกจากมันเป๋นเวรเป๋นกรรม แต่ โอ้ มันตึงสร้างความตุ๊กข์ยากกับป้อกับแม่ ศรัทธาญาติโยม ป้อแม่บางคนนี่นะ เลี้ยงลูกจัดดี เอาไปเอามา มาติดหยูกติดยา กิ๋นเหล้ากิ๋นยา สำมะเลเทเมาเสียผู้เสียคน กิ๋นปอติดยาไปแล้ว ความเป๋นคนมันบ่มีแล้ว ศรัทธา ความเป๋นลูกตี้ดีมันบ่มีแล้ว ขู่เข็ญเอาเงินเอาทองของป้อของแม่ ป้อแม่ตังหลายบางคนตุ๊กอกตุ๊กใจ๋ ไห้ก็ไห้ โดนลูกบุบลูกตี๋ อดเอา สุดท้ายทนบ่ได้ มีตี้ข่าวตี้บ่เมินมาเนี่ย หันลูกซ้อมแม่มันน่ะ ลูกสตางค์แม่ซ้อมแม่มัน ป้ออายุปอจะ80-90แล้ว ศรัทธา ทนบ่ได้ อะหยังปะเลิ้มปะเหลือ แม่มันเกิดมายากหิมต๋าย แม่มันฮักมันจะต๋าย มันจะได้มาเยียะอย่างอี้ เอาค้อนเน่อหัว ดิ้นขวดๆ ต๋ายกำหั้นน่ะ ศรัทธา ป้ออายุปอจะดี80-90แล้ว ไปติดคุก ศรัทธาลองกึ๊ดผ่อเต๊อะ ความตุ๊กใจ๋ของป้อของแม่บางครั้งเนี่ย โอ้ กว่าจะเยียะอย่างอั้นได้ ศรัทธา อดทนมาบ่ฮู้กี่ครั้งกี่เตื้อ แต่คนมันก็อย่างว่านะ คนมัน มันตี้ขุนบ่ขึ้นแล้ว คนมันบ่กตัญญูเนี่ย ยิ่งมันไปติดหลง ลุ่มหลงกับเรื่องยาเสพติดซ้ำฮ้าย ศรัทธาเหย เป๋นต๋ายดีเอ็นดูปู่ต๋าน้าลุง อี่ป้ออี่แม่คนสมัยนี้ ถ้าปะลูกปะหลานอย่างอั้น จ๋ำเป๋นต้องมีธรรมะหื้อนักขึ้นสูงขึ้นเนาะ อี่ป้ออี่แม่ตังหลาย เป๋นก๋ำลังใจ๋หื้อ ฮู้ว่าคนตี้มีปัญหาอย่างอั้น เผชิญปัญหาอย่างอั้น บางคนนี่เถิงกับบ่อยากจะอยู่นะ แล้วก็บ่อยู่ไปแล้วก็หลายคนเนาะ ลูกเต้าติดหยูกติดยามา โอ้ สั่งสอนก็บ่เอาถ้อยเอาคำ ทรัพย์สินเงินคำตี้หาไว้หื้อมันหมดเสี้ยงไปแล้ว กูจะอยู่เยียะหยัง กูบ่มีใผแล้ว ก็จากไป อย่างอี้นี่บ่ถูกต้อง อย่างอี้นี่เป๋นก๋านจากไป เป๋นก๋านทำร้ายตั๋วเองตี้มันจะสร้างเวรสร้างกรรมข้ามภพข้ามจาติไปแหม มันเลวคนนึ่งแล้ว เฮาจะไปเลวตวยมันอย่างแหมเนาะ ชีวิตใผชีวิตมัน จะได้จื้อว่าลูกเฮาก็ต๋าม แต่ว่าจิตวิญญาณตี้มาเกิดนั้น มันคนละดวงกับเฮา เฮาดูแลเขาอย่างดีแล้ว เขาบ่เอาดี เขาบ่เอาถ้อยเอาคำ เฮาก็ต้องฮู้จักปล่อยวาง หรือว่าอุเบกขานั่นเอง ศรัทธาญาติโยม บุคคลสองท่านตี้บุตรจะสนองคุณนั้นได้โดยยากนั้น คนในโลกนี้ ศรัทธาญาติโยม เฮาจะตอบแทนบุญคุณใผนี่ เฮาตอบแทนได้นะ คนนี้เกยจ้วยเหลือเฮาทำก๋านทำงาน โอ้ ได้ทำก๋านทำงานเพราะเปิ้น เฮาก็อาจจะจ้วยเหลือตอบแทนเปิ้นคืนได้ เฮาเกยยืมตังค์คนนั้นคนนี้มาปุ๊บ ถ้าเฮาอยู่ดีมีกิ๋นมาปุ๊บ เฮาก็เอาเงินเอาทองไปคืนเปิ้น จ้วยเหลือเปิ้น บางครั้งบางทีต๋อนเปิ้นจ้วยเฮา เปิ้นอาจจะมีเงินมีทองต่อมา โอ้ ฐานะครอบครัวเปิ้นบ่ดี ก๋ายเป๋นว่าเฮาได้จ้วยเปิ้น จ้วยเปิ้นตอบแทน อย่างอี้ก็ถือว่าก๋านตอบแทนกั๋นตี้สามารถตอบแทนได้ แล้วก็ สมน้ำสมเนื้อกั๋นได้ แต่ก๋านตอบแทนตี้เฮาตอบแทนจาใดก็ตึงบ่ได้ จาใดก็ตึงบ่คุ้มกับตี้เปิ้นเลี้ยงดูอุ้มชูดูแลเฮามานั้น ก็คือก๋านตอบแทนบุญคุณของป้อแม่ บุคคลสองท่านตี้บุตรธิดายากตี้จะสนองคุณหื้อบริบูรณ์ได้นั้นก็คือมารดาและบิดา นับว่าเป๋นผู้ตี้สนองคุณได้โดยยาก กล่าวคือศรัทธาญาติโยมตังหลาย บุตรธิดาแม้จะแบกบิดามารดาไว้บนบ่าคนละข้าง อี่ป้อนั่งเหียข้างนึ่ง อี่แม่นั่งเหียข้างนึ่ง แบกไว้อย่างอั้นเป๋นร้อยๆ ปี๋ ปฏิบัติบำรุงด้วยประก๋านต่างๆ หื้อป้อหื้อแม่ถ่ายขี้อยู่บนบ่าบนไหล่ของเฮา กิ๋นขี้อยู่บนหั้นหมด ศรัทธาหลับนอนอยู่บนหั้นหมด ทำหื้อบิดามารดา หรือว่า โอ้ เป๋นคนตี้มีอำนาจวาสนาสามารถดลบันดาลได้ สร้างหื้อบิดามารดาได้เสวยราชสมบัติ เป๋นพระราชามหากษัตริย์จักรพรรดินี เสวยราชสมบัติ ก็ยังบ่จื้อว่าตอบแทนบุญคุณบิดามารดาได้เต้าตี้ต้านทำกับเฮา เพราะอะหยัง เพราะว่ามารดาบิดานี้มีอุปการะแก่คุณแก่เฮามาก เป๋นผู้ตี้เลี้ยงดูเฮา เป๋นผู้ตี้ดูแลเฮา แสดงโลกนี้แก่เฮา เลี้ยงดูดูแล ศรัทธาลองกึ๊ดผ่อ ถ้าเฮาเกิดมานะ อูแวอูแวมาปุ๊บ ป้อแม่เอาไปจ้งในเหล้าในโค มันก็ต๋ายนะ ละอ่อนมันกิ๋นหยังเองบ่ได้ เลี้ยงดูตั๋วเองบ่ได้ บ่กี่วัน วันเดียวก็ต๋ายแล้ว ขาดน้ำขาดอาหารเนี่ย แต่เฮาอยู่รอดมาได้เพราะหยัง เพราะความเมตต๋าอารีของปิตามารดา โอ้ เอาเลือดในอกกั้นหื้อลูกกิ๋น ดูดนมแม่ น้ำนมบ่มีก็เซาะอาหารอะหยังมา มาเป๋น ทำมากิ๋นมาบำรุงเพื่อจะหื้อเกิดน้ำนม เวลามีน้ำนมเนี่ย โอ้ มันเจ็บมันปวด ศรัทธา ลูกดูดนม ลูก ป้อแม่ตี้เป๋นนมหัวสาวซ้ำฮ้าย โอ้ ได้ยินเปิ้นเล่าหื้อฟัง อาตมานี่บ่เกยเนาะ เป๋นป้อจายนี่ได้ยินเปิ้นเล่า ได้ยินคนเฒ่าคนแก่ หรือว่าแม่ย่าแม่ญิงตี้เปิ้นหื้อนมลูกยากๆ เนี่ย โอ้ เปิ้นบอกว่าบางครั้งบ่มีนมนี่ลูกมันดูดแล้วนมมันบ่ออกอะ มันทรมาน ถ้าน้ำนมออกก็ดี บางครั้งละอ่อนก็ยังว่านะ ศรัทธา ดูดบ่มีนมก็ขบหัวนมก็มีนะ อันนี้ป้อแม่ โอ้ ศรัทธา จะตุ๊บจะตี๋ลูกก็บ่ได้เยียะนะ ขนาดเจ็บขนาดไหน อดทนเอา เลี้ยงดูลูก แล้วก๋านเลี้ยงดูละอ่อนคนนึ่งนี่ ศรัทธาญาติโยมตังหลาย โอ้ ปะโถ ป้อแม่บ่ต้องถามว่าจะได้ฮับดี ลูกเจ็บเป๋นเย็นอุ่นเป๋นไข้เป๋นเมื่อยนี่ โอ้ ไห้กระจองอแง ขี้มูกกะ น้ำลายกะ ตั๋วฮ้อน ตั๋วฮ้อนก็ดี หนาวก็ดี ป้อแม่จะต้องดูแลเอาใจ๋ใส่ลูก อุปถากอุปถัมภ์ค้ำชูดูแลอยู่ตลอดเวลาบ่หื้อห่าง น้อยๆ ซ้ำฮ้าย ยุงบ่หื้อไต่ ไรบ่หื้อตอม เฝ้าทะนุถนอมกล่อมเกลี้ยง บ่หื้อได้เดือดร้อนอะหยัง ข้าวป๋าอาหารหม่ำใส่ปาก ขี้ เจ็ดขี้หื้อ เจ็ดขี้เจ็ดเยี่ยว หายใจ๋บ่ออก จูบขี้มูกออกมา ศรัทธา บ่มีใผเยียะได้อะ ถ้าป้อแม่เป๋นนี่ โอ้ ลูกบางคน ศรัทธา สุมาเต๊อะ โอ้ ป้อแม่จ้วยเหลือตั๋วเองบ่ได้ ขี้เนาะ ขี้บ่ออก บางพ่องขี้แค้นก้าหยังก้านี่ โอ้ จ่มเดียดหื้อเปิ้น บางครั้งบางทีนี่หากใส่หน้าใส่ต๋าเปิ้นก็มี เหม็นขี้อะ อย่างอั้นอย่างอี้นะ บางพ่องเปิ้น เอา แก่เฒ่ามาหลงลืมสติไป ศรัทธาญาติโยม บางพ่องเป๋นอัลไซเมอร์ เฒ่าแล้วก๋ายเป๋นละอ่อนไปเอีย บางคนขี้มาแล้วก็เอาขี้มาเล่นเอีย โอ้ ลูกหันเป๋นบุ๊บเป๋นตี๋ป้อแม่ก็มีนะ ศรัทธา อันนี้ในข่าวก็มี ในชีวิตจริงตี้บ่เป๋นข่าวก็แหมจัดนักอะ อาตมาว่านี่นะ ต๋อนตี้เฮาเป๋นละอ่อนน้อยนั้น เฮาก็เยียะอย่างอั้น ศรัทธาญาติโยม ป้อแม่นี้บ่เกยรังเกียจ บ่เกยบ่น บ่เกยด่า ยามน้อยนี่ โอ้ บ่ฮู้อันนั้นถาม อี่ป้ออันนี้หยัง อี่แม่อันนี้หยัง ป้อแม่ตอบ ตอบไปแล้ว เดี๋ยวมันปิ๊กมาถามแหมอะ อันนี้หยัง อันนี้หยัง อันนี้เก๊าหยัง อันนี้แมงหยัง ป้อแม่ก็ตอบ บ่เกยเบื่อหน่าย แต่เวลา โอ้ ต๋าลูกมา ป้อแม่เฒ่าแก่มาหลงลืม อันนั้นอะหยัง อันนี้อะหยัง ด่าเปิ้น ศรัทธา อู้บ่ฮู้เรื่องคนเฒ่านี่ บอกแล้วบอกแหม บอกแล้วบอกแหม เอีย เกยหันมีในข่าวในโฆษณา โอ้ คนเฒ่าคนแก่ ก็กูลืมไปอะ กูบ่ฮู้อะ น้ำต๋าย้อย น้ำต๋าไหล จะได้ล้ำบ่เหลือ ถามบ่อี้บ่ได้ก็เป๋นโกเลมังเล เอีย ทำหื้อป้อแม่ตุ๊กใจ๋ ศรัทธา ยังบ่กึ๊ดต๋อนน้อยๆ นั้น เปิ้นเลี้ยงดูดูแลเฮามาสักเต้าใด อันนี้บ่ต้องอู้ละ เถิงตี้ว่าจะเอาป้อแม่นั่งบนบ่านะ อันนี้เปิ้นยังบ่ได้นั่งบนบ่าด้วยซ้ำไป ในตี้เปิ้นบอกนี่ว่านั่งบนบ่าหั้น ขี้เยี่ยวอยู่หั้นเป๋นร้อยปี๋ ยังบ่ตอบ ถือว่าตอบแทนบุญคุณเปิ้นได้เตื้อนะ ศรัทธาญาติโยม เพราะฉะนั้นคนตังหลายตี้มันบ่ฮักป้อบ่ฮักแม่ บ่กตัญญูต่อป้อต่อแม่นั้น มันก็ตึงนักหนาเน่อ แล้วก็สอง ประเภทตี้สอง ก๋านแสดงก๋านตอบแทนคุณมารดาบิดาตี้ดีตี้สุดนั้นก็คือก๋านทำหื้อบิดามารดาตี้บ่มีศรัทธา บ่มีศรัทธาในคุณงามความดี บ่มีศรัทธาในพระศาสนา บ่มีศรัทธาในคำสั่งคำสอน เป๋นมิจฉาทิฏฐินี้ หื้อกลับก๋ายเป๋นบุคคลตี้สัมมา เป๋นสัมมาทิฏฐินี้ หื้อตั้งอยู่ในศีล หื้อตั้งอยู่ในธรรมนี้ ถือว่าเป๋นคนตี้ตอบแทนบุญคุณป้อแม่ได้ ศรัทธาญาติโยม ดังนั้นบุตรธิดาจะต้องบำรุงเลี้ยงดูบิดามารดาต๋นหื้อเต๋มตี้ โดยความเป๋นลูกตี้ดี โดยความเป๋นคนมีความฮักเคารพเจื้อฟัง อย่างน้อยก็จะต้อง บ่ต้องทำหื้อต้านได้เสียใจ๋ในความประพฤติของเฮา ตี้ไปทำความเสื่อมเสียหื้อกับวงศ์ตระกูลเนาะ อันนี้คือเรื่องราวของป้อของแม่ตี้ศรัทธาญาติโยมตังหลาย โอ้ อาตมานี่บ่อยากเตสน์หื้ออี่ป้ออี่แม่ฟังเรื่องนี้นะ อยากจะไปนั่งอู้กับลูกกับเต้าคนตังหลายตี้มันบ่กตัญญูต่อป้อต่อแม่นั้น หื้อมันได้ยินได้ฟัง จะเล่านิทานหื้อมันฟังสักเรื่องสองเรื่อง เรื่องของพระพุทธเจ้า เรื่องของคนตังหลายตี้เปิ้นกตัญญูและได้ดิบได้ดีนั้น แต่ว่าส่วนใหญ่เนี่ย คนตี้ฟังนี่ก็เป๋นคนเฒ่าคนแก่ไปเสียแล้วเนาะ เป๋นอี่ป้ออี่แม่ไปเสียแล้ว แต่ว่าบางคนก็ยังมีโยมป้อโยมแม่อยู่ มีคุณป้อคุณแม่อยู่ ก็ขอหื้ออี่ป้ออี่แม่ตังหลายดูแลเปิ้นหื้อดีเนาะ เอาละ ช่วงเบรกแรกนี้ก็จะเปิดโอกาสหื้อศรัทธาญาติโยมอี่ป้ออี่แม่ได้โทรมาเหียสักหน่อยอ่ะ ก่อนตี้จะพักเบรกสัก บ่าเดี่ยวนี้มีเวลาแหมสัก 10 นาที หื้ออี่ป้ออี่แม่ได้โทรมา เวลาตี 3:57 นาทีก็จะพักเบรกสักกำ ต๋อนนี้เปิดโอกาสหื้ออี่ป้ออี่แม่ได้โทรมาเนาะ 0808844173 สะลึมสะลืออยู่ในมุ้งในหยังก็โทรมาได้ เอ้า โทรมาได้ นอนอู้กั๋นก็ได้ ขอหื้อมีน้ำใจ๋โทรมาก็แล้วกั๋น 0808844173 เนาะ 0808844173 ชั่วโมงหลังจะได้อนุโมทนากับญาติโยมตี้เปิ้นฮ่ายฮอมในงานบุญงานกุศลต่างๆ แล้วก็จะได้อู้เถิงกิจก๋านงานบุญตี้ครูบาอาจ๋ารย์เนาะ ก็จะได้ร่วมกั๋นเยียะ ร่วมกั๋นทำอยู่ในช่วงเวลาแหมบ่เมินนี้นะ วันตี้ 17 จะมีงานอะหยัง เดี๋ยวคอยฟังเนาะ แต่ว่าช่วงนี้เจริญปอนกับอี่ป้ออี่แม่ตี้อยากจะโทรมาอู้มาจ๋าในช่วงนี้ ในเบรกแรกนี้ 0808844173 วันนี้ปบกับอาตมาภาพพระมหาสมชาติ ชาตปัญโญ เข้ารายก๋านมาถ้าบ่ได้บอกสักกำว่าจื้อหยัง หลายคนก็ฮู้จักพ่อง บ่ฮู้จักพ่องเนาะ เอาละศรัทธาญาติโยม ปี้น้อง ปี้น้องบ้าน ไปกาดนัดก่อวันนี้ เจ้า ข้าไหว้สาเจ้า โอ้ เจ้า โยมแม่ สวัสดีต๋อนเจ๊า มีสายแรกเลยโล วันนี้ตื่นเจ๊าแล้วเนาะ เจ้า เออ บ่ได้ไป บ่ได้ไปกาดก้า บ่าเดี่ยว คือยายจะมีปัญหาจะถาม เออ ถามได้ ถามได้ คือยายเขาเป๋นคฤหัสถ์ มีโอกาสตี้บุญทำบุญกิริยา 10 ประก๋านเนาะ จ้า เจ้า มันก็ได้เก้าข้อนี้ทำได้อยู่เลย แต่ก็ข้อตี้เก้าเทศนาใหม่ ยายก็ว่าจะขอถือโอกาสต๋อนเนี้ย ถามปัญหาธรรมะสักกี่ท่าน ท่านบรรยายเรื่อง 84,000 ธรรมขันธ์นะ คำสอนพระเจ้านะเจ้า ยายก็จะถามว่า 84,000 ธรรมขันธ์เนี่ยย่อเหลือกี่ข้อ มีอะไรบ้างนะเจ้า โอ้ คือยายก็ถาม ยายก็ได้บุญใน ได้บุญใน โอ้ ดีก่ะ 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 ตอบก็คือได้บุญนะเจ้าเนาะ โอ้ น่ะ ได้บุญข้อกิริยานะเจ้า บุญกิริยาวัตถุเนาะ เอ้า ใผตอบ ใผตอบได้ตอบยายกำ เออ จะได้มีบุญตวยกั๋นเนาะ อ้าว เจ้า เจ้า สาธุ จะได้บุญ เฮาจะได้บุญข้อเก้าเนาะ เออ ใจ้ ใจ้ เจ้า เออ สาธุ สาธุยาย อ่ะ ใผตอบได้เดี๋ยวยายเปิ้นจะมาจัดก๋านเองนะ เอา ตะกี้ใผตุ๊ดๆ มา เอา แม่อ้อย แม่อ้อยยังมาตื่นเจ๊าแต๊ว่า เยียะขนมก่า เจ้า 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 โอ้ ไหว้สาเจ้า อินดูแต๊ ตื่นเจ๊ามืดเลย เออ หลังดังไฟ อ๋อ เจ้า ขนมครก อ๋อ สาธุ สาธุ อันเนี้ยเปิ้นว่าแม่เลี้ยงแต๊นี่นะ แม่เลี้ยงนี่มันขยัน เจ้าแม่ ไหว้สานะเจ้า สาธุ เป๋นก๋ำลังใจ๋เจ้า สาธุ จะเป๋นก๋ำลังใจ๋ เอ้า ดังไฟต่อไป เยียะก๋าน ขอบคุณ ขอบคุณ อ่ะ แม่อุ๊ยอิน แม่สาบสะเมิง เจริญปอนแม่อุ๊ยอิน ดีใจ๋แหมแล้วแล ไหว้สาเจ้า เออ เจ้า ไหว้สาเจ้า นักเทศน์ องค์เก่ง คนเก่ง คนเก่ง โอ้ ขอบคุณ ขอบคุณ ฟังม่วนแต๊ม่วนว่า ตั้งแต่ตี 3 มาแล้วนะเจ้า เออ ตี 3 แล้วเนาะ เจ้า เจ้า เป๋นก๋ำลังใจ๋เน่อ ฝนตกช่วงนี้รักษาสุขภาพนะเจ้า เจ้า แพ่บ่ตกนักอี่แม่ อากาศฮ้อนอยู่นะ โอ้ นี่สุดคืนเนี่ย มันบ่ตกนักนะ มันตกน้อยเดียว โอ้ มันตก ดีจ้ะ มันสุดคืนนี่นะ โอ้ ดีก่ะ ดีก่ะ สาธุ น้ำตกเนี่ยค่ะ จับ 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 จับเนี่ย โอ้ ขอบคุณอี่แม่เน่อ เจ้า เจริญปอน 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 7979 เออ 7970 จากตังใดอี่แม่ จากเวียงป่าก๋านเจ้า ต้านมหา เออ อีแม่จันเรือนใสกา เจ้า อ๋อ ใหญ่แม่มีหลายเบอร์ด้วยว่ะ อันนี้เบอร์ ถ้าไปต่อเน็ตมันก็ได้เบอร์โทรฟรีนะเจ้า อ๋อ เออ เปิ้นโทรมาเปลี่ยน เดี๋ยวจดเบอร์นี่ก็ไปแหมเบอร์นึ่ง โอ้ อย่างล้ำเหลือ แต่ละเดือนนี่มันจะเปลี่ยนใหม่ๆ มาติ๊กๆ อ่ะ โอ้ เบอร์โทรฟรี กะ เจ้า เออ นั่น เออ นั่น เออ นั่น เออ กะว่า โอ้ เลี้ยงลูกเลี้ยงใจ๊ให้ดีเน่อ เออ เลี้ยงหื้อใหญ่แล้วก็เลี้ยง ส่งฮ่ำส่งเฮียนนี่เป๋นหนี้เป๋นสิน เปิ้นแถมมา โอ้ จะต๋ายแต๊เน่อ เออ นะกะเนาะ เออ บางคนก็ถูกหวย บางคนก็เสี้ยงเนาะ เลี้ยงแล้วมันบ่ได้อย่างใจ๋ มันก็เสี้ยงไปหั้นน่ะเนาะ เออ แต่แม่ของโยมแม่นี่ได้นะ เพราะถูกรางวัลตี้นึ่งกะดู ลูกสาวดูแลดีขนาดน่ะ เออ อนุโมทนาบุญตวยอี่แม่เน่อ เจ้า ดูแลแม่ดี มันมีคนเดียวอยู่ก็ดูแล เออ จ๋นเต็มตี้กะค่ะ เออ ในบ้านนะ สาธุอี่แม่ ขอบคุณอี่แม่หลายๆ วันนี้เฮาจะเข้าไปเจียงใหม่ได้แม่ เฮาไปอัน ไปแอ่วเหล่ามณฑาแหม วันนี้ ไปแอ่วสักกำ มาตางใด ไปตางใด มาตางสันทรายเพ่อี่แม่ ไปอันสันทรายอัน ไปหาโยมแม่หยังก็แม่ตี้เปิ้นบ่สบาย แม่ศรีธร จมฟอง แล้วก็ไปหาแม่ โยมแม่ตี้หลังมอแม่โจ้อะ อ๋อ เข้าไปในเมืองปุ้นนี่นะ ใจ้ ใจ้ ไปธุระ พอดีเปิ้นจะเอาของบริจาคถวายวัดฝายหิน แต่จะไปฮับหื้อเปิ้น แล้วจะไปมอบฝายหินนี่แม่ เจ้า ดีเจ้า ดีเจ้า ขอโมทนาสาธุตวยเน่อ สาธุ ขอบคุณอี่แม่เน่อ บุญรักษาแม่เจ้า ชัดเจนดีเจ้า ไหว้สาเจ้า สาธุ โอ้ โยมแม่ก็ตื่นเจ๊าใจ้นะ โยมแม่จันเรือนใส โยมแม่สายทองบ้านโฮ่งลำปูนมาแล้ว มาแล้ว เจ้า ก็มาหาฟังแต่เจ๊าแล้วเจ้า เออ ต่อ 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 ต่อวันนั้นเนาะเจ้า นะ ขออนุญาตเนาะแม่นะเจ้า เจ้า ลูกใหญ่ว่า ลูกใหญ่พ่องแล้ว บ่หื้ออายเขา แม่ก็ส่งเฮาฮ่ำเฮียนก้าวหน้า ลูกเป๋นคนดี วิชาเก่งกล้า ปิต๋ามารดาสุขล้ำ บ่ว่ายามนอน ยามนอน ยามกิ๋นข้าวน้ำ บ่ ใจ๋ป้อแม่เจ้าใจ๋บาน หากลูกยากไร้ ก๋ายเป๋นคนผาน เป๋นอันธพาล ใจ๋กล้าฮับได้ ใจ๋แม่สับสน เลโลนฮ้อนไหม้ เหมือนตกอยู่ในนรก ลูกไปสลัม ใจ๋แม่จ๋ำฟัก เหมือนตกป่องอั้นอเวจี ใค่หื้อแม่นั้นมีความสุขี หื้อเป๋นคนดีเน่อตั๋วลูกเต้า อย่าได้เลยกรรมทำแม่หมองเศร้า เน่อตั๋วหญิงจายลูกฮัก ฮู้บุญฮู้คุณตี้แม่ฟูมฟัก เลี้ยงดูลูกน้อยใจ๋หญิง สุขทุกข์แม่นั้นเมื่อต๋ามเป๋นจริง อยู่ตี้ใจ๋จริงเจ้าทุกผู้ หลักธรรมคำสอนขอวอนผู้อู้ ตึงเป๋นความจริงแต๊แล้ว บุตรีบุตราอย่ากายกัดแก้ว เลยหื้อเป๋นลูกน้อยคนดี ป้อแม่เป๋นตุ๊กข์ได้เถิงสุขี ย้อนลูกทำดีเหมือนกั๋นทั่วหน้า ลูกเก๊าลูกก๋าง ลูกลุนลูกหล้า ปิต๋ามารดาตึงฮัก ใค่หื้อปิต๋ามารดาสุขนัก อย่าผิดแผกเบ้ากองธรรม หื้อหมั่นเข้าวัด หมั่นจดหมั่นจ๋ำ ปฏิบัติธรรมคำสอนพระเจ้า ตี้แม่ได้จ๋ามาแต่เก๊าเหง้า วันแม่ไทยเฮาปี๋นี้ พระคุณแม่หลายเกินบรรยาย จี้ทุกท่านอยู่ได้ดังฟัง อายุ วรรณะ พละ สุขัง มีแก่ผู้ฟังเหมือนกั๋นจุ๊ผู้ เหมือนกั๋นจุ๊ผู้นะเจ้า สาธุ จบแล้วเจ้า สาธุ สาธุ โอ้ ขอบคุณอี่แม่เน่อ ได้ต่อกั๋น ต่อกั๋นมาหลายงวดแล้วเนาะ เจ้า ขอบคุณ เจ้า ไหว้สาเจ้าค่ะอาจ๋ารย์ ติดต๋ามอยู่เจ้า โอ้ อี่แม่ แม่ชีกันธนี เวียงป่าเป้า เจ้า วันตี้ 17 นี่ปะกั๋นเนาะ อี่แม่มาเนาะ เจ้า วันตี้ 19 ไปอยู่เจ้า เออ นะกะ ปะกั๋น ปะกั๋น เจ้า สาธุ สาธุ เจ้า เจ้า ขอบคุณโยมแม่ โยมแม่ชีกันธนี เวียงป่าเป้า โอ้ อันนี้สาวชัยปราการนี่ สาวน้อยเนี่ย สาวเหรียญน้อย เจ้า ไหว้สาเจ้า ต้านมหา เจ้า อี่แม่ เจ้า วิทยุบ่ดังนะวันนี้นะ โอ้ ได้บ่ดังเหรอแม่ เมืองฝางฝนตกก่ะ เจ้า ฝางบ่ดัง แล้วก็อัน โยมแม่ฟังตางเฟซตางไลน์นี่อย่าง อ๋อ เฟซนะ อ๋อ อ๋อ ฝางฝนตกกั๋นน่ะเนาะ อย่าปล่อยตั๋วเข้าเกียร์ว่าง เสริมสร้างชีวิตครอบครัว ธรรมะสวัสดี สวัสดียามเจ๊า ศรัทธาญาติโยม อี่ป้ออี่แม่ตังหลาย ช่วงตี้สองพักเบรกแล้ว ได้พักผ่อน ได้ดื่มน้ำดื่มท่า เข้าห้องน้ำแล้ว ใจ๋มากปากดีแล้ว อู้จ๋ากั๋นแหมใหม่เนาะ ศรัทธาญาติโยมตี้รอโทรมา ก็เดี๋ยวจะแบ่งเวลาหื้อสัก 15 นาที ตะกี้นั้นแบ่งเวลาหื้อน้อยล้ำไปเนาะ เดี๋ยวจะแบ่งเวลาหื้ออี่ป้อ ตี 4 ตี 4:45 เนาะ 45 ก็จะเปิดโอกาสหื้อโทรมาอีกครั้งนึ่งเนาะ เตรียมไว้ เตรียมข้อไว้ ใผตี้บ่ได้ฮับตะกี้ขอสุมาอภัยนะ แม่นวลเทพเสด็จเนาะ มีใผพ่องเน่อ ขอผ่อเสียกำ ตะกี้แม่นวลเทพเสด็จโทรมา อาตมาก็บ่ตันฮับเสียกำ มีสายตี้บ่ได้ฮับตะกี้ มีโยมแม่นวลเทพเสด็จ โยมแม่เพ็ญ คนสู้ชีวิต ใผบ่ฮู้แหมสองสายนะ บ่ได้ฮับ ขอสุมาอภัยกำ ก็เดี๋ยวก็โทรมาแหมใหม่ บ่เป๋นหยัง ได้ 2 ชั่วโมงวันนี้ก็ชั่วโมงหลังก็ว่ากั๋นเนาะ ใผตี้ตกค้างก็โทรมา ใผตี้โทรมาชั่วโมงแรกแล้วก็เว้นหื้อเปิ้นพ่อง ชั่วโมงแรกก็โทรมา ชั่วโมงหลังก็โทรมา เดี๋ยวเขาจะว่า โอ้ย หยังโทรแต๊โทรว่า หันว่าโทรติดแล้วก็ตึงบ่ปันใผนะอี้นะ เดี๋ยวเขาจะว่าหื้อเนาะ เอา ศรัทธาญาติโยม ก่อนตี้จะเข้าสู่ชั่วโมงตี้สองนี้ ก็อนุโมทนาบุญหื้อกับอันกลุ่มธรรมรักษาเนาะ ธรรมรักษ์ ซึ่งเป๋นกลุ่มปฏิบัติธรรม เป๋นกลุ่มตี้คณะศรัทธาปี้น้องตางเมืองฝาง ไชยปราการ แม่อาย ท่าตอน เปิ้นจัดกลุ่มเป๋นกลุ่มกั๋นขึ้นมา เวลาสื่อสารกั๋น เวลาไปไหนตวยกั๋นมันสะดวกเนาะ เปิ้นก็แจ้งกั๋นผ่านกลุ่มนี้ ซึ่งในกลุ่มธรรมรักษ์นี้เปิ้นก็ไปปฏิบัติธรรมกั๋นศรัทธา แล้วก็เวลาเปิ้นฮอมกั๋นนี่เปิ้นจะฮอมเป๋นกลุ่มเป๋นคณะ วันนี้ในกลุ่มธรรมรักษ์นี้เปิ้นได้ฮอมครอบครัว ฮอมมาจ้วยก้าน้ำก้าไฟเนาะ ก๋านเผยแผ่ของอาตมาตี้อุทยานธรรมพระสุนทรมุนีนี่ 750 บาท ซึ่งหมายมีครอบครัวร้านแม่ค้ามิตรเกษตร 500 บาทนะ แล้วก็แม่ออนฟั่นปัญญา 100 บาท โยมแม่จินดาสุภารัตน์ 100 บาท โยมแม่จันทร์ฟองนวลอ่อน 50 บาท แน่ แล้วก็เปิ้นไปฮอมตี้อันซื้อตี้ดินวัดใหม่ วัดเหล่ามณฑาแหม ก็มีหมายมีครอบครัวร้านแม่ค้ามิตรเกษตร 500 บาท แม่ออนฟั่นปัญญาแหม 100 บาท แม่จินดาสุภารัตน์ 100 บาท แม่จันทร์ฟองนวลอ่อน 60 บาท แม่สมศรีมาจ๊ะนะ 40 บาท รวมกั๋นเป๋น 800 เนี่ย ซึ่งเปิ้นก็ฝากตางโยมแม่รำจวนเนาะ แม่รำจวนเป๋นธุระเป๋นภาระในก๋านโอนมาหื้อนะ ก็อนุโมทนากับอี่แม่ แม่รำจวน ช่วงนี้โยมแม่จงดีไปอยู่ตี้ภูเก็ตเนาะ ไปดูแลหลาน มาไปดูแลหลานน้อยสักระยะสักช่วงนึ่ง โยมแม่ไปอยู่ตี้ปู๊น ก็ได้โยมแม่รำจวนได้เป๋นสะพานบุญจ้วยเหลือดูแลส่วนนี้ ก็อนุโมทนากับอี่แม่ ส่วนของโยมแม่จงดีเนาะ ก็มีแม่อินทนิล ศรีตินะ บ้านแม่สูนน้อย ตำบลแม่สูน อำเภอฝางนะ อี่แม่เปิ้นฝากโยมแม่จงดีฮอมวัดเหล่ามณฑามาแหม 200 บาทนะ ก็อนุโมทนาบุญกับแม่อินทนิล ศรีติ แล้วก็โยมแม่จงดีตี้เป๋นสะพานบุญจ้วยกั๋นดูแล ตะวามีโยมแม่พิกุล วงศ์แก้ว บ้านแม่ยิ่งหนองลม ห้างฉัตรลำปาง มาเป๋นสะพานบุญเอาปัจจัยของแม่ลาอินตะวัง ซึ่งร่วมบุญซื้อตี้ดินวัดเหล่ามณฑา 200 บาทเนาะ เปิ้นอยู่บ้านแม่ยิ่งหนองลมห้างฉัตรเนาะ อนุโมทนาบุญกับแม่ลาอินตะวัง สัตวานี้ก็มีศรัทธาญาติโยมตังหลายได้มาทำบุญตี้สุนทรมุนี มาจ้วยก้าน้ำก้าไฟก้านั้นก้านี้หลายต้านตวยกั๋น มีศรัทธาป้าเปงชัยนันท์ ป้าบุญมาศิริวงศ์ ป้าสมาพรจันตะวงศ์ นางพันนีสายเครือมอย นางศรีรัตน์คำผง ก็บ้านล้อง บ้านศรีหมวดเก่าเนาะ ได้มาทำบุญตี้นี่ อนุโมทนาบุญเนาะ นางสาวตรีเนตร เพชรแสนงาม มาทำบุญวันเกิด นางพิกุล วงศ์แก้ว นายตรี วงศ์แก้วเนาะ ช่างตรี วงศ์แก้ว บ้านแม่ยิ่ง ทำบุญก้าน้ำก้าไฟ 100 บาท แล้วก็หลานสาว เด็กหญิงปวีณา วงศ์แก้ว มาทำบุญวันเกิดตี้นี่ โอ้ ตะวานี้เกิดกั๋นหลายต้านตวยกั๋น เป๋นวันดีวันงาม ศรัทธาญาติโยม ก็อนุโมทนาบุญ ศรัทธาญาติโยม ครูบาอาจ๋ารย์ฝากประชาสัมพันธ์งานของสถาบันธรรมาภิวัฒน์เนาะ สถาบันธรรมาภิวัฒน์จะมีงานในวันตี้ 17 เดือนสิงหานี้เนาะ 17 เดือนสิงหานี้ ครูบาอาจ๋ารย์ เครือข่ายคลื่นสีขาวของเฮา ศรัทธาญาติโยมคลื่นสีขาวของเฮา ซึ่งได้ฟังรายก๋านสถาบันธรรมาภิวัฒน์ ซึ่งจัดโดยท่านพระอาจารย์สาธิต ธีระปัญโญ จัดรายก๋านมาเมินแล้ว แล้วก็ศรัทธาญาติโยมก็ฮู้จักมักคุ้นกับท่านอาจารย์มาเมินนานแล้วเหมือนกั๋น หลายผู้หลายท่านก็เตรียมข้อไว้แล้ว วันนั้นบ่ไปสักกำ อาจ๋ารย์ไปไหน อี่แม่ไปอันนั้นนะก้า ตานเตียนนะก้า เอี้ย โอ้ ยายบ่ไปอ่ะ ยายได้ขาดกั๋น ยายได้ อันอี่แม่จะเกียมไปสถาบันธรรมาภิวัฒน์ ถ้าไปหมั่นนี่ป้อมอ้ายเปิ้นจะว่าหื้อ ก็จะมาสถาบันธรรมาภิวัฒน์ในวันตี้ 17 นี้นะ ก็มีหลายตวยกั๋น คณะตางเจียงใหม่ ตางเมืองฝาง แม่อาย ไชยปราการ หาดตอน ศรัทธาญาติโยม ก็จะมากั๋นนักกั๋นหลาย ต๋อนนี้ตางเมืองฝางได้ข่าวว่าสถานียังบ่ออกอากาศกำเตื้อนะ มันอาจจะมีปัญหาฝนตก ศรัทธา ตางปู๊นฝนตกคืนฮุ่งนี่นะ อาจจะเป๋นปัญหาเรื่องฝนตกนั่นเอง ก็ว่าดีแล้ว เมืองฝางว่าใด อย่างนึ่งสารภี โอ้ อี่แม่ฟั่งโทรมาเต๊อะก่ะ อี่แม่จะได้ฟั่งโทรมา ว่าใดแม่ โอ้ย แม่ตื่นขึ้นมาแล้วก็ได้ฟังเลย โอ้ ได้ฟังก็โทรเลยอี้ โอ้ เอา หื้อสายเดียวเน่อ เอา อี่แม่ว่าไปก่อน อี่แม่เปิ้นตื่นมา ตื่นมาจับโทรศัพท์ได้โทรเลยอี้หว่า เดี๋ยวสักกำกั๋นนะแม่เน่อ อันตี 4:45 เดี๋ยวจะเปิดสายหื้อโทรเข้ามาเนาะ บ่เป๋นหยังนะแม่นะ ตื่นขึ้นมาเปิ้นนึกว่าขวายแล้ว เปิ้นก็เลยโทรมา ปี้น้องตางเมืองฝาง ถ้าใผได้ยินแล้ว สาว่า สถานีวิทยุเปิ้นออกอากาศแล้วอี้นะ ก็โทรแจ้งกำเน่อ ถ้าบ่ออกอากาศก็แล้วไป ตะกี้นี้ได้อนุโมทนาบุญของปี้น้องเมืองฝางเนาะ ตี้เปิ้นฮ้ายฮอมมาเนี่ย แสดงว่าบ่ได้ยินละ อาตมาอนุโมทนาไป แต่สถานีเปิ้น ตางปู๊นสถานีมันลุ อาจจะเป๋นเรื่องไฟ อาจจะเป๋นเรื่องสัญญาณอินเทอร์เน็ตนะ ศรัทธาญาติโยม มีสองสามปัจจัยตวยกั๋นตี้ทำหื้อสถานีบ่สามารถจะออกอากาศได้นั้น ส่วนใหญ่ก็น่าจะเป๋นเรื่องไฟเนาะ ก็จะใดก็ต๋าม ถ้าดีแล้วโทรแจ้งกำ ดีแล้วเน่ออี้นะ แต่ห้ามอู้นัก เดี๋ยวเฮาจะลืม ตั้งใจ๋อู้เรื่องหยังไว้ ศรัทธาญาติโยมโทรมาเหียก็ลืมไว้เหียกะ เรื่องของสถาบันธรรมาภิวัฒน์เนาะ อาตมาก็ขอเจริญพรเรียนเชิญศรัทธาญาติโยมตังหลาย อี่ป้ออี่แม่หมู่เฮาเจ้าข้าตังหลาย มาร่วมบุญใหญ่ตวยกั๋น ร่วมกุศลใหญ่ตวยกั๋น สถาบันธรรมาภิวัฒน์ ตี้อาจ๋ารย์สาธิตอยู่ตี้หั้น บ่าก่อนมีตี้ดินบ่าสะประมาณ 3-4 ไร่เนี่ย ศรัทธา เปิ้นบริจาคหื้อ แต่ปรากฏว่า ต่อมาครูบาอาจ๋ารย์เครือข่ายคลื่นสีขาวนำโดยท่านพระครูอภิวัฒนวิกรมกับอี่ป้ออี่แม่ตังหลายคลื่นสีขาวของเฮาได้ไปจัดผ้าป่าสามัคคี ไปสมทบทุนจ้วยเปิ้นซื้อตี้ดิน ศรัทธา โอ้ ก็ได้ขยายตี้ดิน ได้ไปจัดหลายไร่ ศรัทธา บ่ฮู้ว่ามีกี่ไร่แล้ว แต่กว้างลึงบ่าเดี่ยวนี้นะ ก็ได้จากปัจจัยตี้ศรัทธาญาติโยมคลื่นสีขาวของเฮาเนี่ยจ้วยกั๋น ไปตานผ้าป่าหื้อกับท่านอาจ๋ารย์สาธิตในต๋อนนั้น ท่านอาจ๋ารย์ก็พัฒนาจากตี้รกร้างว่างเปล่า มีแต่ขี้ง่าขี้โค มีแต่ต้นไม้ ไม้ไผ่ เป๋นไม้ไผ่สีสุก มีก้านหนาม ศรัทธา ท่านอาจ๋ารย์ก็ไปปรับไปพัฒนา ปัจจุบันนี้เป๋นแหล่งเรียนรู้เศรษฐกิจพอเพียง เป๋นตี้พักของพระภิกษุสงฆ์องค์เณร จากมหาวิทยาลัยเจียงใหม่ มจร เจียงใหม่ ไปเฮียนร่วม ไปเฮียนช่างร่วมกับ เป๋นหลักสูตรสมทบเฮียนช่างร่วมกับนิสิต นักเรียนของอันโรงเรียนก๋านไฟฟ้าแม่เมาะเนาะ เทคโนโลยีก๋านไฟฟ้าแม่เมาะอี้กะฮะ เปิ้นก็ไปเฮียนร่วมกั๋นหั้น มีคอร์สเฮียนอยู่ตลอด ก็เอาพระภิกษุสงฆ์องค์เณรไปพักตี้จัดสถาบันธรรมาภิวัฒน์เนาะ ซึ่งพัฒนามาแล้ว 10 ปี๋ตวยกั๋น ศรัทธา ปัจจุบันนี้ถ้าอู้เถิงว่าในก๋านทำงานก็เข้ารูปเข้ารอยแล้ว ใจ๊ประโยชน์ในสถานตี้ก็ได้ใจ๊ประโยชน์นัก ใจ๊เป๋นสถานตี้อบรมกลุ่มต่างๆ องค์กรต่างๆ กลุ่มผู้สูงอายุ นักเฮียน นักศึกษา ตางสาธารณสุข ตาง อสม. กลุ่มต่างๆ กลุ่มอาชีพต่างๆ ไปอบรม ใจ๊สถานตี้แห่งนั้นอบรมอยู่ตลอดเวลา โอ้ สถานตี้ครูบาอาจ๋ารย์เปิ้นมีความฮู้ เปิ้นพัฒนาดี ก็เกิดประโยชน์กับศรัทธาญาติโยมคนตังหลายแต๊ ศรัทธา บ่าเดี่ยวมันก็ครบรอบ 10 ปี๋แล้ว ต้านอาจ๋ารย์ก็มีความดำริริเริ่มว่า โอ้ อยากจะปลูกต้นไม้เพิ่มแหม จะปลูกเป๋นไม้ผล เปื้อคนตังหลายวันหน้ามาพักมาอาศัย ก็จะได้กิ๋นผลหมากรากไม้ตี้ปลูกอยู่ อาจจะเป๋นในเรื่องของตางเศรษฐกิจตวย แต่ถ้าจะหื้อศรัทธาญาติโยมซื้อมา มันก็จะบ่เหมือนกั๋น บางพ่องก็จะซื้อบ่าม่วง บางพ่องก็จะซื้อนั้นซื้อนี้ มันอาจจะนักหนานักไป บางอย่างจะนักไป บางอย่างจะน้อยไป ก็เลยว่า เอ้า ฮอมเป๋นปัจจัยมาก็ได้ ตางสถาบันธรรมาภิวัฒน์เปิ้นก็ติดต่อร้านค้าเอง ก็จะเอามาปลูกในวันตี้ 10 นั้น ศรัทธาญาติโยม ต้นละ 200 บาทเนาะ สำหรับต้นไม้นะ ต้านอาจ๋ารย์เปิ้นก็ประกาศไปส่วนนึ่ง ศรัทธาญาติโยมตี้ฟังรายก๋านอาตมาอยู่ขณะนี้ก็ได้ฮับทราบอีกส่วนนึ่งก็แล้วกั๋น ต้นไม้ต้นละ 200 แล้ววันตี้ 17 นั้นจะมีศรัทธาญาติโยมมานักมาหลายศรัทธา แล้วทีนี้วัดของต้านอาจ๋ารย์สถาบันธรรมาภิวัฒน์นั้นบ่ได้มีวัดวา บ่ได้มีศรัทธา ปี้น้องจาวบ้านอยู่เหมือนกับวัดบ้านนอกของเฮา เหมือนกับวัดทั่วๆ ไป ซึ่งมีศรัทธาเก๊าคอยดูแลอยู่นั้น มีเจ้าภาพเจ้าศรัทธาเก๊าเปิ้นอยู่ แต่ตี้สถาบันธรรมาภิวัฒน์นี้เป๋นวัดเชิงวัดป่าศรัทธา เป๋นวัดตี้บ่ได้มีศรัทธาประจ๋ำแต่ประก๋านใด ก็เลยต้องเปิ้งบุญญาบารมีศรัทธาอี่ป้ออี่แม่ได้เอาโฮงตานไปตวยกั๋นจิ่ม เฮาไปตวยไปทำบุญเนาะ ไปปลูกต้นไม้ตวย เอาโฮงตานไปตวยก็ได้บุญสองต่อ ไปร่วมสมทบบุญก๋องบุญมูลนิธิแหมก็ได้บุญแหมต่อนึ่ง อันนี้แล้วบางพ่องก็เป๋นเจ้าภาพสำรับสำรอง แต่ต๋อนนี้ฮู้สึกว่าสำรับจะครบไปแล้ว ศรัทธาเจ้าภาพเปิ้นครบไปแล้วเนาะ ก็เอาเป๋นอย่างอื่นก็แล้วกั๋น เฮาบ่ได้เป๋นเจ้าภาพสำรับ เฮาก็เป๋นเจ้าภาพในส่วนของร่วมบุญมูลนิธิกับต้านอาจ๋ารย์จะตานผ้าป่ากั๋นวันนั้นเนาะ ปี้น้องเครือข่ายคลื่นสีขาวตางเจียงใหม่ละปูน ตี้เดินทางผ่านมาตางจังหวัดเจียงใหม่เฮานี้นะ ก็มาปบกั๋นตี้ตลาดตุ้งเกวียน จ๊าตี้สุด 7 โมงเนาะ จ๊าตี้สุด 7 โมงตี้ตลาดตุ้งเกวียน จากนั้นก็จะออกเดินทางไปสถาบันธรรมาภิวัฒน์ประมาณ 7 โมงเกิ่ง อันนี้ครูบาอาจ๋ารย์แจ้งหื้อทราบ ศรัทธาญาติโยมตี้จะเดินทางมาก็หารถหาลางกั๋นมาเอง อย่างตี้เฮาเกยหากั๋นกู้เตื้อนั้นเนาะ เฮาบ่ได้เป๋นภาระหื้อครูบาอาจ๋ารย์ ทำหน้าตี้กั๋นเอง เซาะหารถหาละ หารามากั๋นเอง แล้วก็นัดหมายกั๋นหื้อดี ออกเวลาเต้าใดกะว่าไปปะกั๋นตี้หั้นเวลาเต้าใดเนาะ ก็จะปะกั๋นตี้อุทยานสถาบันธรรมาภิวัฒน์ ใผตี้อยากจะมาแอ่ว โอ้ อยากจะหันต้านอาจ๋ารย์สมชาติอยู่จาใด เสร็จจากสถาบันธรรมาภิวัฒน์ก็แวะมาหาอาตมาก็ได้ ถ้าเดินทางผ่านตางเจียงใหม่นี่ผ่านอยู่แล้ว แวะเข้ามาประมาณ 3-4 กิโลก็เถิงแล้ว ศรัทธาญาติโยม จะได้มาฮู้มาหันว่าอาจ๋ารย์อยู่จาใดจาใดเนาะ มาแอ่วมาแหวงกั๋นบ่ดายก็ได้ บ่ต้องมีหยังติดไม้ติดมือมา เอาน้ำจิตน้ำใจ๋ น้ำจิตน้ำใจ๋ใสสะอาดมาแวะมาเวียนมาแอ่วหากั๋นก็โอเคแล้วนะ อาตมาเสร็จจากสถาบันธรรมาภิวัฒน์ก็จะหีบบึ่งมาอยู่ตี้อุทยานสุนทรมุนี รอต้อนฮับศรัทธาญาติโยมอี่ป้ออี่แม่ตังหลายตี้นี่เนาะ ก็เป๋นเรื่องราวของสถาบันธรรมาภิวัฒน์ หลายต้านหลายคนก็ฝากอาตมาฮอม อาตมาก็ได้ฮอมไปหื้อแล้วเนาะ ก็ประกาศประชาสัมพันธ์ไปเรื่อยๆ วันนี้บ่มีรายก๋านตี้ประชาสัมพันธ์ ก็ขอประชาสัมพันธ์ส่วนของสถาบันธรรมาภิวัฒน์เพียงเต้าอี้ ส่วนของวัดเหล่ามณฑา อี่ป้ออี่แม่ตังหลายต๋อนนี้ก็ ใผตี้จะฮ้ายจะฮอมเนาะ ใบได้เบอร์เลขตี้บัญชีของวัดเหล่ามณฑาก็โอนไปเลย ฮอมไปเลยตังปุ้น ครูบาอาจ๋ารย์ก็รวบรวมรายจื้อไว้ประกาศเป๋นระยะระยะเหมือนกั๋น ตี้ฮอมผ่านอาตมามาก็จะประกาศหื้อได้ฮับทราบ ถ้าอาตมาบ่ได้ไปก็โอนเข้าไปเนาะ ถ้าได้ไปก็เอาก๋ำซองไปยื่นหื้อเปิ้นเลย เรียบร้อย สะดวกโยธินไปแหมอย่าง วันนี้ตะกี้แจ้งไว้กำว่า จะได้เดินทางไปตี้จังหวัดเจียงใหม่เนาะ ก็จะบอกสถานตี้ตี้จะไปสักเล็กน้อย เพื่อศรัทธาญาติโยมตี้อยู่ในเส้นทางนั้น จะหื้อแวะก็จะแวะไปแอ่วหาสักกำ เป้าหมายของอาตมาจะไปตี้อัน หลังมหาวิทยาลัยแม่โจ้ ศรัทธาญาติโยม โยมแม่บัวไหลเนาะ โยมแม่บัวไหล เปิ้นอยู่ตี้อัน ตี้แถวแม่โจ้หั้น อี่แม่เปิ้นมีซีดีเพลงเก่า แผ่นเสียงเพลงเก่าของครูบาอาจ๋ารย์รุ่นเก่าๆ บ่าก่อนโยมป้อจาย โยมป้อเนาะ สามีของอี่แม่เปิ้นเป๋นดีเจ เป๋นเจ้านายสถานี โยมแม่ก็เกยเป๋นดีเจนะ แม่บัวไหลนี่นะ เปิ้นก็ แต่แล้วเปิ้นก็ฮักษาแผ่นเสียงอะหยังของเปิ้นไว้ ทีนี้เปิ้นก็ว่าเปิ้นอายุนักแล้วก็กั๋วว่า เออ วันหน้าลูกหลานเขาแตกสะแตกสายไป เขาบ่ได้สนใจ๋เรื่องหมู่นี้ ก็เสียดายของตี้เก็บสะสมไว้ จะเอามอบหื้อกับวัดฝายหิน ซึ่งอาตมาเองก็ว่า โอ้ ดีก่ะอี่แม่ แต่ว่าอี่แม่ ทีแรกอี่แม่ก็อยากจะหื้อครูบาอาจ๋ารย์ต้านพระครูสมุห์วิสุวัฒน์ วรกิจโจ ไปฮับด้วยตั๋วเอง แต่ว่า โอ้ มาเช็คผ่อเวล่ำเวลาของต้านอาจ๋ารย์แล้วหนีไปไหนบ่ได้ศรัทธา มันต้องคอยดูแลควบคุมตี้สถานีอยู่หั้น อาตมาก็เลยว่า อี่แม่ เอาอย่างอี้ เดี๋ยวเฮาจะไปเป๋นธุระหื้อ เฮาจะไปผ่อ จะไปฮับมาส่งก็แล้วกั๋น เอามาส่งตี้ เอามาถวายต้านอาจ๋ารย์ตี้อัน วัดฝายหินเนาะ วันนี้ก็จะไปตี้หั้นนะ ทีนี้ไปตี้หั้นแล้วก็เลยว่า เออ มันใก้กั๋น โยมแม่ศรีธร จมฟอง ตี้เปิ้นบ่สบาย ตี้อาตมาไปเยี่ยมตี้ห้องไอซียูวันก่อนนั้น ก็อยู่ตี้บ้านป่าไผ่บ่ไก๋กั๋น ก็จะแวะหาแม่ศรีธรเหียก่อน แล้วก็จะไปบ้านแม่บัวไหล แต่ก่อนตี้จะไปแวะหาบ้านแม่ศรีธรนั้น อาตมาจะเตียวไป จะออกเดินทางจากลำปาง จะออกตางสันก๋ำแปงนี่เอาศรัทธา เพราะว่าเป้าประสงค์เป้าหมายก็จะไปแวะหาโยมแม่นวลเนาะ โยมแม่ศรีนวล โยมแม่นวลเทพเสด็จ บ้านก๋ำแปงหินเทพเสด็จ อี่แม่เปิ้น โอ้ เกียมของไว้หื้อเมินมาแล้ว อยากจะหื้อแวะ นี่กาอยากหื้อแวะไปแอ่วหา มาหาอี่แม่จิม มาหาอี่แม่จิมเมินมาแล้ว ก็จะแวะไปหาอี่แม่กำ อี่แม่ก็บอกว่า เผื่ออี่แม่บ่ได้ไปสถาบันธรรมาภิวัฒน์ จะได้ฝากอันต้านอาจ๋ารย์ไปว่าอั้น ก็เลยวันนี้จะไปแวะหาโยมแม่เนาะ โยมแม่นวล บ้านก๋ำแปงหินเทพเสด็จเนาะ จะเดินทางออกไปตางสันก๋ำแปง พดแม่ออน พดไปตางปากตางเข้าแม่กำปอง สดออกไปตางปุ้นอะ ศรัทธาญาติโยม แล้วก็จะไปออกทะลุปุ้น ทะลุเส้นตางตี้ไปเจียงใหม่เจียงฮายนะ เจียงฮายเจียงใหม่ แล้วก็หลังจากนั้นก็สดเข้ามาดอยสะเก็ด สดเข้ามาตางเพะ สดเข้ามาตางอันอำเภอสันทรายตี้ไปตางแม่โจ้นั่นนะ ก็ไปต๋ามตี้ตั้งใจ๋จะไปเนาะ อันนี้คือโปรแกรมตี้จะเดินทางวันนี้ ไปเถิงบ้านเรียบร้อยแล้ว ไปบ้านแม่นวลแล้วก็จะไปบ้านแม่ศรีธร จมฟอง ไปบ้านแม่ศรีธร จมฟอง แล้วก็จะไปบ้านแม่บัวไหล ไปบ้านแม่บัวไหลแล้วก็จะไปวัดฝายหิน ลุกวัดฝายหินก็จะสดไปตี้วัดเหล่ามณฑา ได้ข่าวว่าวันนี้วันจันทร์วันดี เปิ้นจะแป๋งกุฏิมุงคา กุฏิไม้ไผ่หลังน้อยไว้หื้ออาตมา เวลาอาตมาไปจ้วยก๋านจ้วยงานไปพักตี้หั้นอี้นะ ถ้าแล้วไปปักกลดตี้อันปื้นเก๊าไม้หั้น โอ้ ศรัทธาญาติโยมเปิ้นว่า ต้านนี้เหมาะจะแป๋งกุฏิมุงคาหลังน้อยๆ ไว้หื้ออาจ๋ารย์นี้ ก็ดี ไปปุ้นวันหน้าก็จะได้พักตี้หั้นนะ อันนี้ก็สุดท้ายก็จะไปตี้เหล่ามณฑา วันนี้สารถีแล้วก็คนใจ๋ดีก็คือโยมแม่น้อย อินยาศรี กับอันคนขับรถ เจ้าของรถเปิ้นจะอันฮับส่งดูแลเนาะ ก็อนุโมทนาบุญกับโยมแม่น้อย อินยาศรี เดินทางไปตี้ไหน อี่แม่เปิ้นปวารณาไว้ บอกหื้อเปิ้น เปิ้นก็ดูแลจัดก๋านหื้อ อนุโมทนาบุญกับอี่แม่สายบุญเนาะ อี่แม่เปิ้นมีความตั้งอกตั้งใจ๋นะ เป๋นคนตี้ชอบปิดทองหลังพระ บ่ค่อยอยู่ตังหน้าเต้าใด ปิดทองหลังพระจ้วยเหลือก๋านเผยแผ่ของอาตมามาโดยตลอด ก็ต้องขอบคุณโยมแม่น้อย อินยาศรี แล้วก็คนขับรถ คนขับรถนี่ปะตะระสุดยอดศรัทธา ขับรถทัวร์ ขับรถ เปิ้นมี เปิ้นมีรถทัวร์เนาะ แล้วก็ขับรถทัวร์ตวย ขับรถฮับส่งในจังหวัดลำปางของเฮาทุกอย่าง เปิ้นเป๋นคนตี้ชำนาญเส้นทาง วันนี้ก็จะใจ๊บริก๋านเปิ้นจะเดินตางเนาะ อ่ะ ศรัทธาญาติโยมเนาะ อันนี้คือสิ่งละอันพันละหน่อย เอามาฝากก๋ำหนดก๋านต่างๆ เพื่อว่าศรัทธาญาติโยมตี้อยู่ในระหว่างตางตี้อาตมาจะเดินตางไปนี้ อยากจะปบจะปะก็โทรหากั๋นเนาะ ถ้าผ่านตางสันก๋ำแปงนี่ โอ้ ตี้ผ่านเส้นตางอาตมาจะผ่านไปตางสันก๋ำแปงนี้ แถวแยกดอนจันทน์เนาะ แยกดอนจันทน์ก็เอาเข้าไปตางสันก๋ำแปง เข้าไปตางแม่ออน แม่ออน แล้วก็เข้าไปตางปู๊นน่ะ ตางเทพ ก๋ำแปงหินนะ พดออกเทพเสด็จ บ้านแม่ต๋อน บ้านแม่ต๋อนไก๋ก็ป้อทองอินถา ถ้าบ่ไก๋ก็เดี๋ยวก็โทรมาบอกเด้อ ถ้าแวะได้ก็จะแวะแอ่วหากั๋น แวะแอ่วหาปี้น้องหมู่เฮา เส้นตางตี้จะผ่าน ออกจากลำปางประมาณสัก 7 โมงเกิ่ง ศรัทธา ก็ไปเถิงปู๊นก็ประมาณสัก 9 โมง 10 โมงเมื่อก่าฮะ เนาะ 10 โมงอี้เต้านะ เอ้า เถิงบ้านแม่นวลนะ ประมาณนั้นนะ เอาละ ศรัทธาญาติโยม ตะกี้ได้อู้จ๋าเกี่ยวกับเรื่องคุณแม่เนาะ เดือนนี้คงบ่อู้เรื่องอื่นละ อู้เรื่องความกตัญญู อู้เรื่องแม่เรื่องลูกเนี่ย ศรัทธาญาติโยม เดือนเป๋นเดือนของแม่เนาะ เป๋นเรื่องของแม่ เป๋นเดือนตี้ควรจะอู้กั๋นเถิงเรื่องแม่ บุญคุณของแม่มีเยอะ ศรัทธา โดยเฉพาะเรื่องความกตัญญูเนี่ย ในนิทานในชาดกของพระพุทธเจ้าก็มีนักหลายเรื่อง อดีตชาติของพระสัมมาสัมพุทธเจ้าทุกภพทุกชาติ ศรัทธา พระองค์นี้ปฏิบัติตั๋วเป๋นลูกกตัญญูมาโดยตลอดเนาะ บ่ว่าจะเกิดเป๋นอะหยัง พระพุทธเจ้าของเฮาเนี่ย ศรัทธาญาติโยม บำเพ็ญความเพียรเนาะ หลายด้านด้วยกั๋น สร้างสมบารมีมาบ่ฮู้กี่กัปกี่กัณฑ์ หลายแสนกัปนะ ศรัทธาญาติโยม แสนกัป กัปนึ่งนี่ ปะโถ ศรัทธา กิ๋นเวลาบ่ฮู้กี่ปี๋นะ บำเพ็ญคุณงามความดีมานักหนา เสวยจาติเป๋นสัตว์เดรัจฉานก็มี เสวยจาติเป๋นมนุษย์ เป๋นเตวดา สะปะสะปัน ศรัทธา สัตว์นี่ก็บ่าเกิดเป๋นบ่ฮู้กี่สัตว์กี่ชนิด ศรัทธาเหย แม้กระทั่งเกิดเป๋นม้า เป๋นลิงเนาะ เป๋นนกแขกเต้าเอี้ย ศรัทธา เป๋นจ๊างเอี้ย เกิดมาบ่ฮู้กี่จาติ แต่ละจาตินั้นพระโพธิสัตว์นี้จะเป๋นผู้ตี้ดำรงไว้ซึ่งความกตัญญูกตเวที อย่างตี้จาติตี้พระองค์เสวยพระชาติเป๋นสัตว์เดรัจฉาน เป๋นลิงนั้น ศรัทธาญาติโยม ส่วนใหญ่พระโพธิสัตว์นี่ถ้าเกิดมาก็จะเป๋นหัวหน้านะ เป๋นลิงก็เป๋นลิงหัวหน้า เป๋นจ่าฝูงเนี่ย ลิงพระโพธิสัตว์เนี่ย ในเรื่องตี้จะเล่านี้ก็คือเป๋นจ่าฝูง เป๋นลิงจ่าฝูง เป๋นลิงจ่าฝูงสองปี้น้อง เป๋นลิงจ่าฝูงสองปี้น้อง ดูแลฝูง 80,000 ตั๋ววะ โอ้ ปะโต้ ลิงแต๊ลิงวะ 80,000 ตั๋วอยู่ในป่าแห่งนั้น ลิงอย่างว่านะ ศรัทธาญาติโยม ถ้าบ่มีจ่าฝูงนะ หรือว่าจ่าฝูงนี่ควบคุมบ่ได้ มันตี๋หัวกั๋นลูก มันตี๋หัวกั๋น มันทะเลาะกั๋น มันแย่งอาหารกั๋น แย่งตี้อยู่อาศัยกั๋น แย่งเมียกั๋น แย่งลิงแม่ญิงกั๋น ฆ่ากั๋น ตี๋กั๋น อย่างตี้จังหวัดลพบุรี ศรัทธา ปะโต้ วันดีคืนดี ยกพวกขึ้นรถไฟไปบุบกั๋นก็มีนะ ไปคบกั๋น ไปตี๋กั๋น อันเนี้ย ยิงมันมีลิงอยู่บนดอยพวกนึ่ง ลิงอยู่สันพระการพวกนึ่ง ลิงบนดอยบ่าก่อนนี้มันจะมีว่า มันจะมีลิงจ่าฝูงอยู่ตั๋วนึ่ง ควบคุมตึงบนดอยและก็ควบคุมตึงตี้สันพระการตี้ลพบุรี แต่พอต่อมานั้น ลิงจ่าฝูงนั้นมันต๋ายไป ลิงตังลุ่มก็ใค่เป๋นใหญ่ ตั๋วตี้มันลึกเหลือเปิ้นนั้นมันก็ใค่เป๋นใหญ่ ลิงตังบนดอยก็ใค่เป๋นใหญ่ เลยยกพวกมาตี๋กั๋น ศรัทธา เออ เปิ้นทำข่าวเหมือนกั๋นนะ ลิงตี๋หัวกั๋น ปะโต้ มันบุบมันตี๋กั๋น ลงมาตี๋กั๋น พอรถไฟมาก็หนีกลับไปเอี้ย ศรัทธา มันฮู้เหียว่ารถไฟเที่ยวนั้นจะไปเถิงปุ้น แล้วรถไฟเที่ยวนั้นจะกลับมาอี้นะ ตี๋กั๋นเถิงกับต๋ายนะ ศรัทธาญาติโยม อันนี้กิ๋นกั๋นก็มีเนาะ ตี๋กั๋นจ๋นต๋ายจ๋นกิ๋นกั๋นก็มี อันนี้เรื่องของลิง ถ้าบ่มีจ่าฝูงควบคุมก็ลำบาก จ่าฝูงพระโพธิสัตว์เกิดเป๋นลิงเป๋นจ่าฝูง ก็มีน้อง น้องเป๋นรองจ่าฝูงนะ ก็จ้วยกั๋นดูแลบริวาร ลิงสองตั๋วปี้น้องนี้ก็มีแม่นะ มีแม่ตี้แก่ชราแล้ว จ๋ำเป๋นจะต้องดูแลแม่ แต่ทีนี้ฝูงเนี่ยมีเถิง800 ตั๋ว จ๋ำเป๋นต้องดูแลฝูงเป๋นส่วนใหญ่ ปาฝูงไปเซาะหากิ๋น เพราะว่าถ้าบ่ดูแลดีนี่ ดีบ่ดีจะโดนถูกคนจับ เอาไปฆ่าไปแก๋ง ศรัทธา นายพรานต่างๆ ก็คอยจะยื้อแย่งชีวิตของลิงไปกิ๋นอยู่เป๋นประจ๋ำ พญาวานร พญาลิงนี่ก็ต้องคอยดูแลว่าพืชผลไม้ตี้ไหน หน่วยไม้ไหนตี้สุกพ่อง ลิงหมู่อื่นมันบ่ฮู้เรื่อง ก็มีลิงจ่าฝูงนี่จะฮู้ว่า โอ้ ช่วงเนี้ย อาจจะปาไปกิ๋นตี้ไหนปลอดภัย ก็จะปาฝูงไปกิ๋น จะปาไปกิ๋นตลอด แล้วก็เวลาไปกิ๋นตี้ไหนนี่ก็จะเอาอาหารมาฝากแม่อยู่เป๋นประจ๋ำ บางครั้งบางทีนั้น ก็เอาฝากลูกน้องไปหื้อแม่กิ๋น เนี่ย ศรัทธา ทีนี้อยู่มา อยู่มา อยู่มา ดูแลฝูงมาเมินนานเข้า นานเข้า บ่าก่อนแม่ก็กิ๋นอิ่มกิ๋นเต็มดี แต่ว่าระยะหลังมาลิงมันนักขึ้น นักขึ้น ศรัทธา อาหารมันก็น้อยลง บางครั้งก็ไปหาอาหารไก๋ จะกลับมาหาแม่ก็เร็วรีบด่วนก็บ่ได้ เนื่องจากว่าบางฝูงนี่ก็ยังบ่ได้กิ๋น กำเตื้อก็ปาฝูงไปเซาะหากิ๋น ศรัทธา เออ เป๋นจ่าฝูงก็ตุ๊กต้องเสียสละ แล้วก็ต้องระวังความปลอดภัยหื้อกับฝูงลิงตังหลายตวย ก็เลยได้ห่างไก๋กับแม่ ยิ่งห่างไก๋ไปเรื่อยๆ ยิ่งอาหารหาเขียมก็ห่างไก๋ไป บางครั้งบางทีจ๋ำเป๋นต้องฝากอาหารไปหื้อแม่ ทีนี้ถ้ามันไปไก๋ ศรัทธา ฝากอาหารมา ลิงตี้ฮับฝากนั้น โอ้ เดินทางกว่าจะไปเถิงแม่ลิงนั้น หิวเหียก่อน ก็ลักอาหารนั้นกิ๋นไป อันใดลำๆ ก็ลักกิ๋นเหีย ลักกิ๋นเหีย อาหารมาเถิงแม่ลิงก็นิดๆ หน่อยๆ ลิงแม่ตั๋วแม่ ลิงแม่ของพระโพธิสัตว์นี่ก็ได้กิ๋นบ่ค่อยอิ่ม พอได้กิ๋นบ่อิ่มวัน แต่ละวันก็ได้กิ๋นเล็กๆ น้อยๆ ศรัทธา โอ้ ลูกบ่ได้จะมาเนาะ โอ้ บ่าเดี่ยวนี้แม่บ่อิ่มบ่เต็ม พอดีว่า เออ พญาวานรก็ฮู้สึกเป๋นกังวล ใก้จะวันแม่แล้ว กึ๊ดเติงหาแม่ ก็ปากั๋นปิ๊กมาผ่อว่า โอ้ บ่าเดี่ยวแม่อยู่ดีสบายก่อจ๊ะ บ่าเฮาฝากลูกน้องไป บ่ฮู้มันจะดูแลแม่เฮาอย่างตี้เฮาดูแลกั๋นก่อ ก็ปากั๋นกลับมาผ่อแม่ ศรัทธา อยู่ในถ้ำเนาะ เอาแม่ไว้ในถ้ำตี้ปลอดภัยแห่งนึ่ง แม่เปิ้นต๋าบอดเนี่ย จ้วยเหลือตั๋วเองบ่ได้ ศรัทธา ต้องมีลิงคอยดูแล โอ้ ศรัทธาญาติโยมปิ๊กมาเถิงแล้ว แม่ แม่ เซาะหาแม่ โอ้ แม่ก็ปากเสียงป้อจ๋ำได้ยินนะ แก๊ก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  อยู่แจ่งมุมตี้นอนหั้น โอ้ ตี้หลับตี้นอนก็สกปรก โอ้ แล้วก็ผอมจ๋นอันหนังติดดูก ศรัทธาญาติโยมตังหลาย บ่มีเนื้อเลย มีก็หนังติดดูก หน้าก็กอกวอกแหว่ ลิงมันก็ตึงกอกวอกอยู่แล้ว ซ้ำไปผอมแหม โอ้ ศรัทธา ต๋าเลิกโบ ปอบ่มีแฮงจะลุกจะมาอู้กับลูก เออ ลิงโพธิสัตว์ ตึงปี้ตึงน้องเนาะ ลิงโพธิสัตว์จ่าฝูงกับลิงตั๋วน้อง หันแม่จาอั้นก็น้ำต๋าไหล โอ้ อี่แม่ ผมฝากอาหารมาหื้อตึงวันตึงวัน อี่แม่บ่ได้กิ๋นกา อันลิงตั๋วแม่ก็บอกว่า โอ้ ลูกเหย ลูกฝากอาหารมาตึงวัน ฝากมานักปานใดกา แม่ได้กิ๋นหน่วยสองหน่วย บ่ได้กิ๋นอิ่มกิ๋นเต็ม บางวันก็บ่ได้กิ๋นน้ำเลยลูก บ่มีใผเอามาหื้อ โอ้ ศรัทธาญาติโยม ลิงโพธิสัตว์ฟังแม่อู้อย่างอั้น น้ำต๋าไหลปังหน้า โอ้ย แม่เฮา เฮานี่เป๋นห่วงแม่ หาอาหารดีๆ ส่งมาหื้อ หาน้ำหาท่าส่งมาหื้อ เป๋นว่าลูกฝูงลูกน้องเฮานี่มันบ่เอากำลู่นี่ มันบ่จ้วยแม่เฮาลู่นี่ ศรัทธาญาติโยม ลิงโพธิสัตว์ นอกจากจะเป๋นลิงตี้มีความกตัญญู ก็ยังมีเมตตากรุณาต่อฝูงตังหลายว่า เออ จ้างมันเต๊อะ มันก็คงจะหิว มันก็คงจะกึ๊ดว่า อัน มัน แม่เฮาก็คงกิ๋นเล็กๆ น้อยๆ ก็คงจะอยู่ได้ มันก็คงบ่กึ๊ดว่าแม่เฮาจะผอมอย่างอี้ เออ จ้างมันเต๊อะ มันบ่ใจ้แม่ของมัน ป่อยมันแล้วไปเหีย แต่ว่าเฮา ต่อจากนี้เฮาคงอยู่ตวยเขาบ่ได้แล้ว เพราะว่า ถ้าเฮาอยู่ตวยฝูงต่อไป เฮาก็ดูแลฝูง บ่ได้ดูแลแม่ เอาอย่างอี้ก็แล้วกั๋นน้อง น้องฮักของปี้ มีน้องเป๋นลิงเนาะ น้อง ขอหื้อน้องนี้จ้วยดูแลฝูงเนาะ ฝูงตังหลายนี้ก็เจื้อฟังน้องเป๋นส่วนใหญ่ น้องก็จ้วยดูแลฝูงต่อไป ดูแลเขาหื้อได้รับความปลอดภัย น้องลิงก็บอกว่า โอ้ ปี้อ้ายเหย ปี้ก็ยังอยากจะดูแลแม่ผมก็เหมือนกั๋น ผมก็มีจิตใจ๋บ่ต่างกับปี้ ผมก็อยากจะใจ๊ชีวิตตี้เหลืออยู่นี้ดูแลแม่พ่อง ถ้าผมมัวดูแลฝูงอย่างตี้ปี้เกยเยียะมา ตี้ผมเกยดูแลกั๋นมา เฮาก็ดูแลมาเต๋มตี้แล้ว เขาก็ยังป่อยหื้อแม่เฮาลำบากอยู่ ผมกึ๊ดว่าก๋านตี้จะดูแลหมู่เขาต่อไปเนี่ย หื้อเป๋นหน้าตี้ของหมู่เขากั๋นเองเต๊อะเนาะ บ่าเดี่ยวนี้เฮาควรตี้จะเอาประโยชน์สูงสุดหื้อกับตั๋วเฮาดีกว่า ถ้าปี้ดูแลแม่ ผมก็จะดูแลแม่ตวยกั๋นกับปี้ สองคนปี้น้องปึกษาหารือกั๋นได้อย่างอั้น ค่ำคืนนั้นก็ปากั๋นเอาแม่ใส่หลัง ปากั๋นเปอะแม่ออกไปจากถ้ำ หนีไปอยู่ในป่าตี้ลึกตี้สุด ศรัทธาญาติโยม ตี้หมู่ฝูงตังหลายบ่ฮู้ว่าไปอยู่ไหน ก็หนีกั๋นไปอยู่ ปากั๋นไปอยู่เลี้ยงดูแม่อยู่ตังปู๊น ก็อยู่กั๋น หาอาหารหื้อแม่ปูน ดูแลปรนนิบัติแม่ ถ้าแม่กิ๋นแล้วเถิงจะได้ไปเซาะอาหารหื้อตั๋วเก่า ปาแม่ไปล้างส้วย อาบน้ำทุกวันทุกวัน จ๋นแม่ลิงนี้ อู้ ตุ้ยปี๋ดีงามขึ้นมา ศรัทธา มีผิวพรรณวรรณะดีขึ้น อิ่มหมีปี๋บัน ก็มีอารมณ์ดีขึ้น ก็มีความสุขนักขึ้น ศรัทธาญาติโยมตังหลาย พอเป๋นอย่างอั้นแล้วเนาะ ลิงสองตั๋วปี้น้องก็มีความสุขตี้ได้อุปัฏฐากอุปถัมภ์ดูแลแม่ เปลี่ยนกั๋นดูแล ถ้าปี้อ้ายไปเซาะผลหมากหลากไม้ น้องก็เฝ้าดูแลแม่ หื้อแม่อยู่อย่างมีความสุข คอยดูแลแม่ จะเอาหยัง แม่จะกิ๋นหยัง แม่จะขี้จะถ่ายก็ปาไปขี้ไปถ่าย ศรัทธาญาติโยม เปลี่ยนกั๋นดูแลอยู่อย่างอี้ ถ้าปี้อ้ายกลับมาเอาอาหารมาหื้อแม่ ตั๋วเองก็ไปเซาะอาหารกิ๋นพ่อง ไปได้อาหารดีๆ ลำๆ ก็เอามาฝากแม่ เปลี่ยนกั๋นอยู่อย่างอี้ สองคนปี้น้อง ลิงสองตั๋วปี้น้อง ก็อยู่มาจ๋ำเนียนก๋านผ่านมาเรื่อยๆ มีความสุขตวยกั๋นมา โอ้ ก็ปรากฏว่ามีเจ๊าวันนึ่ง มีนายพรานคนนึ่งได้หลงป่าพลัดป่ามา หลงป่ามาปะใส่ ต๋อนนั้นก็พอดีจังหวะตี้อัน ลิงสองปี้น้องนั้นว่า เออ อี่แม่ กะเดี่ยวเฮาจะไปเซาะอาหารเนาะ ไปตวยกั๋นสองคนปี้น้อง ไปเซาะหาอาหารมา ป่อยหื้อแม่ลิงอยู่หั้นตั๋วเดียว ศรัทธาญาติโยม ก็พอดีว่าจังหวะนั้น มีนายพรานคนนึ่งมาล่าสัตว์วันนั้นในป่า ก็เดินหล่ำเข้ามาในป่าในดงเข้ามาเรื่อยๆ เรื่อยๆ ปรากฏว่าปะสัตว์ปะสิ่งหยังสักอย่าง ศรัทธา โอ้ วันนี้ต๋ายแล้วก้าเฮา อันถ้าบ่ได้กิ๋นหยังละ วันนี้บ่มีสัตว์หยังสักอย่าง จะมีกวางมีฟานผ่านมาพ่อง มีนกมีหนูผ่านมาพ่อง บ่หันเลย เงียบปิ้ง เอ๊ะ แปลก วันนี้บ่ปะหยังเลย ตะวันก็ใก้จะค่ำจะมืดแล้ว โอ้ ดีบ่ดีเฮาถ้าบ่ได้กิ๋นหยังแล้ว วันนี้กลับไปบ้านเป่าตะโล ลูกเมียบ่มีหยังกิ๋นแล้ว เดินเข้าไป ไปจ๊ะเอ๋ใส่แม่ลิง ก่ำลังนั่งอยู่ปื้นเก๊าไม้หั้น ศรัทธาญาติโยมตังหลาย เออ นั่งรอลูกอยู่ปื้นเก๊าไม้ นายพรานคนนี้สัตว์ตะหันใส่ โอ้ มีลิงอยู่นี่ตั๋วแล้วนี่ ก็บ่ฮู้ว่าลิงตั๋วนี้จะบอดต๋าบอดก็บ่บอด ศรัทธาญาติโยมหันตุ้ยดี ก็เลยเอาละ เฮาก็จะเอาลิงตั๋วเนี้ยไปกิ๋นไปแก๋งละวันนี้ ศรัทธาญาติโยม ยกหน้าไม้ขึ้นมา ดึงขึ้นมาสุดแขน ก่ำลังจะยิงไป โอ้ ก็ปรากฏว่าช่วงจังหวะนั้น มีพญาลิงก็หันเหตุก๋ารณ์ ก่ำลังกลับมาเถิงพอดี หันเหตุก๋ารณ์อย่างอั้น ศรัทธาญาติโยม ก็กระโดดออกไปป้องกั๋นแม่ บ่หื้อแม่ได้โดนยิง ปรากฏว่าลูกศรนั้นปุ้งไปเสียบตี้อกของพญาลิงตั๋วนั้น จุ๊บ ศรัทธาญาติโยม แม่นได้แม่นดีเข้าไปตี้หัวใจ๋ โอ้ ก่อนจะต๋ายก็สั่งน้องว่า น้อง ปาแม่หนีไปเน่อ ปาแม่หนีไปเน่อ เออ ปาแม่หนีไป นายพรานมันจะยิงแม่เฮาแล้ว น้องบ่าวตี้เป๋นลิงได้ยิน ศรัทธา กระโดดมาอย่างรวดเร็ว ได้ยินเสียงปี้ร้องโดยความโหยหวน ปาแม่หนีไป ปาแม่หนีไป ศรัทธาญาติโยม ลิงตั๋วน้องโดดมาหันใส่ปี้อ้าย โดนยิงอย่างอั้น โอ้ จะเข้าไปจ้วยปี้อ้ายก็บ่ตันแล้ว ศรัทธา ปี้อ้ายล้มฟุบลงไป นายพรานก็ใจ๋ดำอำมหิต ยกหน้าไม้ขึ้นมา จะยิงแม่ลิงแหม ลิงตั๋วน้องก็โดดไปป้องกั๋นแม่แหมครั้งนึ่ง ศรัทธา ปรากฏว่าลูกธนูนั้นก็ปุ้งไปเสียบตี้หัวใจ๋ของลิงตั๋วน้อง ลิงตั๋วน้องก็บอกว่า ต้านนายพรานเหย บ่าเดี่ยวนี้ต้านก็ได้เนื้อเฮาตวย ได้เนื้อปี้จายเฮาตวย ขอหื้อต้านเมตต๋ากรุณา ป่อยแม่เฮาไปเต๊อะ แม่เฮาอายุนักแล้ว ขอหื้อเปิ้นได้ต๋ายอย่างสงบสุขเต๊อะ ต้านจะไปฆ่าไปแก๋งแหมเต๊อะ ขอเต๊อะ ขอไว้ชีวิตแม่เฮาเต๊อะ ว่าอั้น นายพรานบ่ฟังเสียงสักอย่าง ศรัทธา โอ้ เรื่องหยังกูจะไว้ เออ มึงมีสิทธิ์หยังมาขอ อ่ะ กูเป๋นนายพราน กูจะเอาชีวิตมึงอย่างเดียว โอ้ สองตั๋วบ่ปอกิ๋น บ่ปอหาบ บ่ปอขายว่ะ ขึ้นหน้าไม้แหม ยิงตั๋วแม่เปิ้นแหม ศรัทธาญาติโยม โอ้ สามตั๋วแม่ลูกต๋ายก๋องกั๋นขลึบหั้น สะใจ๋นายพรานเปิ้น ศรัทธาญาติโยม เอาหาบมา แบกมาหาบ ศรัทธา เออ หาบอัน หาบตึงหลักถูลุถูกัง ปาลิงสามตั๋วออกไป โอ้ กะว่าตั๋วเองนี้อาจจะได้เอาไปขึ้นไปขายแล้วเนาะ เดินออกไป พอป๊นป่าออกไป ใก้จะเข้าบ้านของตั๋วเก่า โอ้ หันไฟไหม้โจโล โจโลขึ้นหั้น แถวใก้ๆ บ้านเฮาจักกะว่าจะใด ก็เดินไป หาบลิงไป ปัดตูเป๋ไป ลิงมันตั๋วใหญ่ ศรัทธาญาติโยมตังหลาย คนตังหลายเดินผ่านมาก็ถามว่า โอ้ ต้าน อันนั้นไฟไหม้บ้านใผ โอ้ ก็บ้านคิงนะก้า อี้วะ ฮะ ไฟไหม้บ้านผมก้า โอ้ ศรัทธาญาติโยม สัวลิงก้า ตุ๊บตับล่นไป โอ้ ไห้ฮ้องว่า ต๋ายแล้ว ต๋ายแล้ว ลูกกู เมียกู ไฟไหม้เสียแล้วก้า ไฟไหม้เสียแล้วก้า เอี้ย ศรัทธาญาติโยม โอ้ ไปหัน คนตังหลายจ้วยเหลือบ่ได้ จ้วยอยู่ตังนอก บอกว่า ไปเข้าไป บ่มีแล้ว ต๋ายแล้ว เขาต๋ายกั๋นแล้ว ไฟไหม้เหียแล้ว ไฟคอกเหียแล้ว นายคนนั้น โอ้ ศรัทธาญาติโยม สติแตก ห่วงครอบครัว ห่วงลูกห่วงเต้าขึ้นมา ห่วงแม่ของตั๋วเก่า ห่วงป้อของตั๋วเก่าตี้อยู่ตังในหั้น โอ้ ต๋ายแล้ว ต๋ายแล้ว ป้อผมโล แม่ผมโล ลูกผมโล เมียผมโล โอ้ ไปเหลือหยัง ก็ต๋ายกั๋นหมดก้า ไฟลุกขนาดนั้นมันจะเหลือหยังวะ ไอ้หมอคนนี้ก็โดดเข้าไปในก๋องไฟเลย ศรัทธา ไปเซาะหาลูกหาเมีย สุดท้าย ไม้ไฟมันตี้มันไหม้โอ่ขึ้นมา มันก็ไหม้เสาไหม้หยัง ล้มขึ้นมาทับมัน เผาต๋ายค่ำหั้นหื้อ ไปเหลือ เออ อันนี้ศรัทธาญาติโยมตังหลาย หื้อทุกข์แก่ท่าน ทุกข์นั้นถึงตน เปิ้นอ้อนวอนขอชีวิต โอ้ ว่าไปฆ่าแม่ผมเน่อ ขอเต๊อะ ได้จิ๊นผมไปแล้ว ได้ผมกับปี้อ้ายไปแล้ว ขอไว้ชีวิตแม่ผมจิ่มเต๊อะ อี้วะ บ่ยอมติ๊ก บ่ยอมต๋าย ฆ่าเปิ้นจ๋นได้ สุดท้ายบ่เหลือหยัง สุดท้ายตั๋วโดนไฟไหม้บ้าน โอ้ ก็ยังฮ้องไห้คร่ำครวญ ป้อผมโล แม่ผมโล แล้วตี้ตั๋วเยียะหื้อเปิ้นยังบ่กึ๊ด ศรัทธา เออ นิทานเรื่องนี้สอนหื้อฮู้ว่า หื้อทุกข์แก่ท่าน ทุกข์นั้นถึงตน คนกตัญญูย่อมจะเป๋นคนดี ลูกกตัญญูย่อมตี้จะได้ดี ลิงโพธิสัตว์ต๋อนนั้นก็ได้เกิดมาเป๋นพระสัมมาสัมพุทธเจ้า ลิงตั๋วน้องก็ได้เกิดมาเป๋นพระอานนท์ ศรัทธาญาติโยม ส่วนแม่ของลิงนั้นก็ได้เกิดมาเป๋นพระนางยโสธราเนาะ อันนี้ศรัทธาญาติโยม ต๋อนนี้ขอผ่อเวลาสักกำเน่อ ศรัทธาญาติโยมตังหลาย เวลาเต้าหื้อแล้ว โอ้ หมดเวลาเสียแล้ว อ้าว นัดหมายกั๋นต๋ามเวลาเนาะ เอาละ ศรัทธาญาติโยม คนเฮาขอจะใดก็ต๋ามเนาะ เกิดมาเป๋นคนจาตินึ่ง ขอจะไปลืมความกตัญญูกตเวที นิมิตตัง สาธุรูปานัง กตัญญูกตเวทิตานัง คนกตัญญูเท่านั้นตี้จะเป๋นคนดี คนดีนั้นดูบ่ยาก ดูตี้ว่าถ้ากตัญญูก็แม่นแล้ว ถ้าบ่ใจ้ก็คือบ่ใจ้คนดีแน่นอนเนาะ อ้าว ศรัทธาญาติโยม ต๋อนนี้เปิดโอกาสหื้อเวลากับอี่ป้ออี่แม่ได้โทรมาอีกรอบนึ่งเนาะ ใผจะโทรมาอู้จาหยังก็เจริญปอนเลย อ้าว แม่น้อยกัดนัดตะกี้ถามปัญหามาเนาะ ก็มาเฉลยปัญหาได้เลยเนาะ โยมแม่น้อยกัดนัดเนาะ เป๋นก๋าน เป๋นบุญกิริยาวัตถุ 10 ประก๋าน อี่ว่า อี่แม่ว่า เปิ้นถามปัญหา 84,000 พระธรรมขันธ์ สรุปแล้วคืออะหยังนะ อ้าว ศรัทธาญาติโยม ใผตอบได้ก็ตอบแม่น้อยกัดนัดก็ได้ ถ้าตอบบ่ได้แม่น้อยกัดนัดจะมาตอบ เอาตอบต๋อนท้ายๆ ก็ได้เนาะแม่น้อยเนาะ เอาละ ต๋อนนี้ศรัทธาญาติโยม ใผจะโทรมา 0808844173 ปี้น้องตางเมืองฝาง ชัยปราการ ท่าตอน แม่อาย ฟังได้แล้วยัง สถานีดีแล้วยัง แม่ศรีธรโทรมาบอกจิ๋มเน่อ ดีแล้วยัง อ้าว มาแล้วโยมแม่นี่รอเลยเนาะ แฮ่อยู่หั้นเนาะก้า อี่แม่นี่ แม่ดวงดี นารัตนะ น้ำรัตน์ จอมตอง เจ้า ฟังตั้งแต่ 3 โมงแล้วนะ โอ้ เจ้าแม่ วันนี้ถ้าหากมีเวลาปอก็จะแวะไป ถ้ามัน โอ้ ไปเถิงปู๊นค่ำมืดแล้วก็บ่ได้แวะเน่อแม่เน่อ ลูก เจ้า วันแม่น่ะ กึ๊ดเถิงแม่พ่องเด้อ เจ้า กึ๊ดก่า กึ๊ดเถิงแม่เฮาตวย กึ๊ดเถิงอี่แม่ตวย กึ๊ดเถิงกู้แม่เลย ศรัทธาญาติโยมตี้ฟังรายก๋านนี้ ตี้คนเฒ่าคนแก่ 70-80 ไปแล้วก็เป๋นแม่แล้วก็กึ๊ดเถิง จะแผ่บุญหื้อทุกคนเน่อแม่เน่อ เจ้า เจ้า กึ๊ดเถิง กึ๊ดเถิง วันนี้มีเวลาก็จะแวะไปหาแม่อยู่ เอาละ ฮับสายอื่นก่อน สาธุบุญรักษาอี่แม่เน่อ อ้าว เจริญปอนแม่เพ็ญ แม่เพ็ญจะเฉลยเลยเนาะ เอา เฉลยได้เลย ไหว้สวัสดีนะก้า หืม เฉลยยัง โอ้ อันนี้แหมคน แม่น้อยกัดนัด อันนี้แม่เพ็ญ เฉลยว่าถูกหวยก็บ่ถูก หืม ถูกหวยเนาะ ถูกกิ๋นก่ะ แสงฟ้าสว่างจ๋าดีกว่าแล้วนะมาเนาะ เจ้า อี่แม่ แสงฟ้าสว่างจ๋า แสงฟ้าสว่างจ๋า สว่างจ๋าได้แสงไฟ สว่างจ๋าได้แสงธรรมเจ้า ท่านมาหาเล่าเรื่องป้อเรื่องแม่ม่วน ท่านมาหา โอ้ ดีก่ะ ขอบคุณอี่แม่เน่อ ม่วนก็ขอบคุณเน่อแม่เน่อ เจ้า เจ้า สาธุ สาธุ บุญรักษาเน่อแม่เน่อ เจ้า เอาละ ปี้น้องตางเมืองฝาง อ้าว แม่บัวผัดกุหลานได้ยินก่อแม่ ครับ เปิ้นมาหา ฟังแล้ว หลับลืมตื่น ก้าตื่นมาเร็วเนี่ย โอ้ ลูก หลายลุแล้วนี่ ฮะ หยังหลับได้หลับวะ ฮะ ตกแต๊ตกว่า หาตกจนเมื่อ 7 โมงเมื่อคืนเนาะ กลับมาแจ้งเนี่ย โอ้ เจ้า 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 ก่ำลังยังเนาะ อ๋อ สาธุ สาธุ เตี้ยง ลุกมาเตี้ยงนะ แต่คนก็ยังมันยังเกิดก็ ลุกมานอนมาหลับ ก็ต้องกิ๋นนมกิ๋นหยังแล้วก็ เตี้ยงนอน นี่เข้านอนหลับเดียวอะ เออ เจ้า คลิปนี้อันแม่เขาจะไปอยู่เน่อ อ๋อ ไปอันธรรมาภิวัฒน์นะ เจ้า ได้รถจากตอนที่เขาจะมาฟังนะ เจ้าแม่ เออ แม่คิดว่าพวกไอ้คนเดียวเหมือนกัน อ๋อ เจ้า เจ้า หลายกั๋นแล้วเนาะแม่เนาะ แต่ว่าก็ไปตี้วัดบุพลัน ไปประชุมนิทรรมในกระตุ้นนะครับ เจ้าแม่ เจ้า ฟังมหาลังว่าช่วงนี้ว่า เออ นั่นหลับลืมตื่น สะดุ้งตื่นมาเดี๋ยวเนี่ย เนี่ยมาหาเน่อ ว่าจ๋าเน่อ สาธุ สาธุแม่ บุญรักษาอี่แม่ เอ้า สายต่อไป เจริญปอน โอ้ โยมสุชาดา บุญเกิดหายไปเมิน เจริญปอน โอ้ หลุดไปก่ะ โยมสุชาดา บุญเกิด สายหลุดไปเน่อ แม่สายพิณ กัลยา โอ้ โยมแม่สายพิณ โอ้ เอา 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 ซอน้อย ซอน้อยวันนี้ ซอเรื่องหยังเจ้า โอ้ แม่ก่ะ แม่ก่ะ เออ เอาสักต๋อน เอาสักต๋อน คอยฟังไปก่อนเต๊อะเจ้า ตั๋วข้าจะเล่าเรื่องคนเฒ่า ฉันว่าหลานเป๋นห่วง เจ้นลำมันปะทู แต่งหน้าหื้อมันเข้าวัดเข้าวา อย่าได้ละสาประมาท ผู้ทำบุญกิ๋นตาน วันศีลวันธรรม อย่าขาดจะไปเมาธรรม ถ้าบาปมันจะติดตั๋ว เอาไปทำบุญเอาไว้เต๊อะ มันบ่ใจ้หายไปไหน ก็เป๋นฮ่มโพธิ์ฮ่มไทร หลานเป๋นห่วงเป๋นใยปู่ เป๋นคนเฒ่าชราจะไปนับกิ๋นนับอยู่ หลานขอร้องอี่ปู่จะไปกิ๋นเหล้าเมายา เออ ลืมไปละ โอ้ เอา เอา ก็หื้อเลี้ยงหลานสอนปู่จ้า เดี๋ยวถ้าเกิดความขึ้นได้ก็จะมาว่าหื้อฟังเนาะเจ้าเนาะ สาธุ ขอบคุณนะแม่เน่อ เจ้า ก๋ำลังใจ๋ บ่ได้ยิน มาหาเนาะ บ่ได้ยิน ฟังอยู่ ได้ยินเสียงอี่แม่เมินแล้ว บ่ได้ยินเสียงอี่แม่เมินแล้ว ขอบคุณอี่แม่เน่อ แม่สายพิณ เจริญปอน โอ้ ตังใดเอ่ย ป้อหนานอนันต์ อ๋อ ป้อหนานอนันต์ เวียงสา ฟังอยู่เน่อ เออ ป้อหนานอนันต์ เวียงสาน่านเนาะ ขอบคุณป้อหนานอนันต์เน่อ ครับผม ก็ขอเป๋นก๋ำลังใจ๋หื้อต้านมหาเน่อ โอ้ สาธุ ขอบคุณนักๆ อี่ป้อ สาธุ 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 เออ เอา ปันกั๋นคนน้อย เอา ปันกั๋นคนน้อย เวลามีน้อย บริหารเวลา 0808844173 ใผยังบ่ได้เบอร์กำเตื้อเน่อ 0808844173 แม่ยายพร นมัสก๋านเจ้า มาหา โอ้ วันนี้เข้าท่าโลอีกอะ ปิดวิทยุเหียก่อนแล้ว อู้นี่ม่วนนี่ล่ะ ยายพรสบายดีเนาะ เจ้า สบายดี โอ้ ดีแล้ว ฝนตกบ่ ฝนบ่ตกยาย ตังเพบ่ตก ตกเจียงใหม่ ตังเมืองฝางปู๊น ฟ้าตก ฟ้าฮ้องด้วยนะ โอ้ เจ้า เจ้า ดีแล้ว ดีแล้ว ดูแลตั๋วเองเน่อยายเน่อ ขอบคุณยายเน่อ เอา นมัสก๋านเจ้า เอา ขอบคุณ ขอบคุณ โอ้ โยมแม่คำนวณดินดำ ได้กี่คันรถได้แม่ ได้คันเดียวเจ้า โอ้ ดีแล้ว ดีแล้ว แจ่ซ้อน มันมีแหมน้อยมันนัก มันก็เดี๋ยวจะถามเอาเขาเพิ่มนึ่ง ของตี้บ้านเพ่ตี้เปิ้นได้ไปก็มีอยู่สามสี่คน เปิ้นเต๋มแล้ว แจ่ซ้อนเจ้า โอ้ แจ่ซ้อนเต๋มละ ตังเมือง ตังบ้านเฮานี่ยังใค่ไปแหมอยู่อี้ล่ะ เจ้า เออ ถ้ามีรถเก๋งก็ได้นะ อี่แม่ รถเก๋ง รถปิกอัพ ใผตี้มีอย่างอั้น เฮาเติมน้ำมันตวยกั๋นก็จะป๊อๆ กั๋นนั่นน่ะ อี่แม่ มันบ่ไก๋เนาะ มันมีนะกะ มันคนเฒ่าตึงนั้น มีลูกเต้าเปิ้นกำอยู่บ้านอยู่จองเนาะ เออ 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 เดี๋ยวจะถามนายพันตังแจ่ซ้อน ป๋องเปิ้น ถ้าว่าตังแจ่ซ้อนมีหลายอยู่ ก็บอกหื้อเปิ้นหาแหมกั๋นนะกะ เออ ถ้าหาแหมกั๋นแล้วก็เดี๋ยวจะบอกตังเมืองปานเนาะ ปี้น้องเมืองปานใผฟังอยู่เน่อ บ้านติ้วบ้านหยังใผฟังอยู่ก็ บ้านแถวตรงซ่านแม่สายพิณก็มาแอ่วหากั๋นจิมเนาะ มา เจ้า ฟัง เจ้า ถ้าใผนี่ก็ติดต่อตี้แม่คำนวณเนาะแม่เนาะ เออ อี่แม่ว่า เจ้า จะหารถแหมกั๋น เจ้า ถ้าหมู่เฮาไปกั๋นหลายเน่อ เจ้า สาธุ ขอบคุณอี่แม่เน่อ เจ้า กราบไหว้สาเจ้า สาธุ ขอบคุณ ขอบคุณ เอ้า ตะกี้ติดสายอยู่เน่อ ฮับบ่ตัน มีใผพ่อง อ้อ แม่น้อยกัดนัดมาแล้ว โยมแม่ว่าได้ เฉลยเลยก้า เอ้า เฉลยเลย เฉลยเลย เจ้า จะเฉลยแล้วเน่อ เจ้า กำสอนพุทธะมี 80,000 ขันธ์ ปายแถม 4,000 หย่อ หรือสามข้อ ละชั่วทุกอย่าง ทำดีทุกชนิด ทำจิตให้ผ่องใส นะเจ้า ไหว้สาเจ้า โอ้ สาธุ สาธุ เก่งแต๊นะ แม่ยายน้อยนี่ โอ้ เก่งแต๊ เก่งแต๊ อ่ะ สาธุ สาธุ ป้อบุญตัน เจดีย์สามยอด อ้อ ป้อมาแล้ว อี่ป้อมาแล้ว ไหว้สาต้านมหา จ้า ป้อ ครับ ฟังอยู่นะต้านเน่อ เออ ดีแล้ว ดีแล้ว วัดฝายหินเนาะ ครับ เออ วันนี้จะไปฝายหินนี่ป้อ เอาอันซีดี เอาหยังไปหื้อเปิ้น อันแผ่นเสียงของอันเพลงบ่าเก่าอี้นะ โยมแม่บัวไหลก้า บ้าน หลังบ้านแม่ หมอแม่โจ้เปิ้นจะเอามอบหื้อ เจ้า ของเก่า ของเก่า ควรรักษา เออ ต้องอยู่กับคนตี้เหมาะสม ต้านอาจ๋ารย์เปิ้น ครับ สะสมของเก่าดี จ้า ได้ยินเบา ได้ยินน้อย เออ ได้ยินน้อยกา โอ้ อย่าได้น้อย ก้อย เออ กา เออ เฮาก็ได้ยินอี่ป้อก้อยนะนี่นะ อี่ป้อ ครับ ครับ เออ สาธุ กำลังใจ๋นะต้านเน่อ สาธุ สาธุ ไหว้สา สาธุ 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 อ่ะ ต่อไปเน่อ วางสายก่อน แม่สมบูรณ์ โอ้ อี่แม่บ้านไร่ศิลาทอง เจ้า เจริญปอนแม่ เจ้า เจ้า เขาหาค่ะ อัน แม่ก็ตื่นฟังเจ้าเขา จะมันหนีบรับไปหามันกินมาฟังกันก่อน โอ้ ก่ำลังตื่น เดี๋ยวนี้ลูกเปิ้นโทร ก่ำลังตื่นน่ะ เออ สาธุ ขอบคุณแม่เด้อ วันนี้จะไปเจียงใหม่ เจ้า เป๋นก๋ำลังใจ๋หื้อลูกนะ สาธุ ขอบคุณแม่เด้อ ขอบคุณโยมแม่ แม่สมบูรณ์ บ้านไร่ศิลาทอง เจริญปอนแม่นวล โยมแม่นวล เจ้า ไหว้สาเจ้า เนาะ ก็ปะกั๋นเด้อ เจ้า จะมาตางห้วยแก้วน่ะกา เออ จะมาตางห้วยแก้วนี่ จะมาตางสันก๋ำแปงนี่ สดมาตางเพเอา ถ้ามาตางห้วยแก้วก็เลี้ยวซ้ายมาเน่อ ฮะ เออ แล้วถ้าฮัดซื่อขึ้นไป ไปแม่ก๋ำปองปู๊นนะ อ๋อ มันจะมีป๊น มันจะป๊นบ้านห้วยแก้ว แล้วก็จะซื่อไปตางแม่ก๋ำปอง แล้วก็เลี้ยวซ้ายจะมาตางแม่ต๋อดิน อ๋อ นั่นกะ ก็ไปตางปู๊นกะ ไปตางปู๊นกะ จะไปตางอัน ตางไปปู๊นกะ เฮาบ่เลี้ยวขวา ถ้าเลี้ยวขวาเข้าแม่ก๋ำปอง ถ้าเลี้ยวซ้ายก็เลาะมาก๋ำแปงดินเนาะ แม่นก่อ เออ ถ้าเลี้ยวซ้าย ก๋ำแปงดิน มาป๊น มาบ้านแม่ต๋อดิน แล้วก็ป๊นบ้านแม่ต๋อดินก็นั่นก็เลี้ยวขวาขึ้นมา มันมาเถิงป่าไม้ ต้องเลี้ยวขวา มันจะมีป้ายตี้เบ้อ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 หั้นกั๋นนะ เออ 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 เลี้ยวซ้ายขึ้นมาตางปางไฮเนี่ย ปางไฮ ปางน่ะ เออ ผ่านมาปางสี จ่าซ้ายแล้วขึ้นมา จะคดมาดอกปางไฮเนาะ ขึ้นมาติ๊กๆ ก็ เพราะนั่นก็มาเถิงบนเนี่ย แม่ต๋อนบนน่ะ เออ มันจะมีสามแยก สี่แยก ถ้ามันก็มีป้าย ถ้ามันก็จะบอกว่า เมืองปานมาตางแม่ต๋อน ปางก๋ำแปง มันก็จะมีป้ายตี้หน้าพอเตอร์เน่อ แต่ว่าท่านเอาลงไว้ในก๋ำปองบ่ได้ อ๋อ บ่หลง บ่หลง ฮู้กาเส้นนั้น เส้นนั้น เออ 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 ไปก๋ำแปงหิน เออ ไปก๋ำแปงหินเนาะ บ้านก๋ำแพงหินนี่เนาะ เจ้า เจ้า บ้านก๋ำแพงหิน มันจะมาเถิงดอยแม่ต๋อน มันก็เถิงติดป้ายหั้นเนาะ อ๋อ เจ้า เจ้า เดี๋ยวจะแวะดอยแม่ต๋อนกำ เออ ถ้าลงแม่ต๋อน ต้องลงตางบ้านแม่เขาอยู่ดี เพราะว่าลงตางนั้น มันก็ลงยากเหมือนกั๋น มันก็ซิ่งเหมือนกั๋น ถ้าบ่เกยตางนะ เจ้า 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 สาธุนะแม่เน่อ ขอบคุณ ขอบคุณ ปะกั๋น เจ้า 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 เจริญปอน 4619 จากตางใด ไหว้สาครับท่านมหา โอ้ หมดเวลาแล้ว โอ้ เดี๋ยวๆ สมมุติสังโฆ ล้ำเวลาเปิ้นกั๋นนี่ เออ บ่ได้ผ่อ สมมุติ เดี๋ยวผ่อฮะ อู้เลย อู้เลย อู้ได้ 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 อู้ได้ละ ล้ำเวลาไปแล้ว อาจ๋ารย์เปิ้นก็คงจะออกไปแล้ว บ่ได้ตันลาใช่ครับ อ๋อ แม่ทาแล้วปะล่ะ ครับ ครับ แม่ทา บ้านดอนชัยครับ โอ้ สาธุ สาธุ ครับ ครับ แม่ทามหาชัยครับ อ๋อ บ้านดอนชัย ครับ บ้านดอนชัย อ๋อ ทาตุ๊เจ้าเนาะ ครับ อ๋อ ป้อหนานปัน ทาซบเซ้า เออ ตำบลทาซบเซ้าเนาะ ป้อหนานปัน ขอบคุณอี่ป้อเน่อ